ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นแม่ข่ายหลักตี้นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง และก็ได้ลิงก์สัญญาณไปแถมสี่สถานีวันนี้ ซึ่งได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ ตึงสี่สถานี ห้าสถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านของป้อหลวงสว่างธาตุอินจันทร์นี้ เผยแผ่สู่ปี้น้องต้านผู้ฟังหลายพื้นตี้ ปี้น้องต้านผู้ฟังก็จะฟังรายก๋านนี้ได้ทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่างธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะที่ปรึกษาผู้ตรวจราชการภาคประชาชน ทุกๆ ด้านจังหวัดเจียงใหม่ สังกัดสำนักงานปลัดสำนักนายกรัฐมนตรี ก็จะครบวาระประมาณกันยาปี๋ 2565 เนี่ย ปี้น้องต้านผู้ฟัง สำหรับตี้ปรึกษาผู้ตรวจราชการภาคประชาชน และก็รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ อันนี้ถ้าอยู่ไปจ๋นต๋ายบ่ฮู้ จัดใค่ย้าง เปิ้นบ่หื้อลาเนาะ ก็จะเป๋นได้อยู่จ้วยเหลืองานสังคมไปจ๋นปู๊นน่ะ หายใจ๋บ่ได้ ก่อนตี้จะนำเอาสาระสะปะ ปี้น้องต้านผู้ฟังมาเล่าอู้สู่กั๋นฟัง วันนี้เป๋นวันเริ่มต้นหรือว่าขึ้นต้นปี๋ใหม่ ในภาคเจ๊า ตางวัดหลายๆ วัดก็มีก๋านทำบุญตักบาตร ในวันขึ้นต้นปี๋ใหม่ ทุกวัดอะ ปี้น้องต้านผู้ฟัง ก็เหมือนอย่างตี้ว่านั่นน่ะ ใส่ล้น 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 ไปทำบุญตักบาตร ไปตักล้น ตักล้น ใส่บาตรแล้วก็ปิ๊ก ใส่บาตรแล้วก็ปิ๊ก พอได้เวลาแล้ว พระสงฆ์องค์เจ้า ป้ออาจ๋ารย์ก็ไปโอกาสเวรตาน ตุ๊เจ้าก็ เถระครูบาอาจ๋ารย์ก็หื้อศีลหื้อปอน ปี้น้องตักบาตรปิ๊กบ้านก็ไหว้ ยกมือสาธุตี้บ้านปู๊น บางวัดเปิ้นใจ๊เครื่องเสียงประกาศเนาะ บางวัดมันมีเครื่องเสียง เสียงต๋ามสายในวัดบ่มี ก็ฮู้ใผฮู้มัน ตี๋ระฆังนี่ก็หมายถึงว่าพระสงฆ์องค์เจ้าขึ้นวิหารละ อย่างใดก็ต๋าม ปี้น้องต้านผู้ฟัง เฮาตั้งใจ๋ไปทำบุญ มันก็ได้บุญ อาจจะไปกึ๊ดว่าเหมือนไปส่งข้าวต้มอย่างเขาว่า หลายๆ คนนะ ปี้น้องต้านผู้ฟัง อ้างอิงเอากำต๋ำนานมาอู้ ว่าในอนาคตวันตังหน้าเนี่ย สูลองผ่อไปเน่อ ไปทำบุญวัด หรือว่าไปเยียะหยังหยังกับวัดเนี่ย เหมือนกับเอาไปส่งเข้าห้างต้งเนาะ เอาละไว้หั้นแล้วก็ปิ๊กละ ตี้จริงมันบ่ใจ้ ปี้น้องต้านผู้ฟัง ในช่วงเนี้ยภาวะโควิดมันมา เปลี่ยนสายพันธุ์มาแถมนะ เพราะฉะนั้นเฮาก็จะต้องมีก๋านระมัดระวังอะ ปี้น้องต้านผู้ฟัง ต้องเฝ้าระวัง โรคเนี้ย เปิ้นรณรงค์หื้อไปฉีดวัคซีนก็ไป เมื่อเฮาฉีดวัคซีนแล้ว บ่ใจ้ว่ามันบ่ติด มันบ่เป๋น ปี้น้องต้านผู้ฟัง เมื่อมันติด มันเป๋น มันเข้ามาสู่ในร่างก๋ายเฮา เฮาจะมีภูมิไปคุ้มกั๋นมันได้ บ่เถิงกับต๋าย แต่ถ้าเฮาบ่ได้ฉีดเนี่ย โอกาสรอดยาก ต๋ามกระแสข่าวนะ ป้อหลวงก็บ่ฮู้ บ่ฮู้ ต๋ามกระแสข่าวเปิ้นว่ามาอย่างนั้น ก็เอามาอู้หื้อฟัง เพราะฉะนั้นเฮาก็จะต้องฮักษาสุขภาพตั๋วใผตั๋วมันเน่อ ปี้น้องต้านผู้ฟัง ไปตี้ไหนตี้ไหนก็ใส่แมสเหีย ถ้าบ่จ๋ำเป๋นก็บ่ถ้าไปไหนนะ ลองฟังผ่อในช่วงหลังสงกรานต์เนี่ย มันจะมีหยังเพิ่มขึ้นเนี่ย อย่างไวรัสเนี่ยมันจะเพิ่มขึ้นก่อ ก็ลองสังเกตผ่อ ปี๋พุทธศักราช 2564 ผ่านไป 2565 พ.ศ. ใหม่มาเถิง สัพพะเคราะห์ร้ายอย่าติดต๋ามมาเติง อุบาทว์ภัยอย่าได้มาใก้ สัพพะโรคร้ายจุ่งหนีห่างไก๋ ความตุ๊กข์ใดๆ หื้อหายไปเสี้ยง ขอหื้อป๊นตุ๊กข์ร่ำรวยสุขี เงินทองมากมี ทองคำเต๋มตู้ ปี๋พุทธศักราช 2564 ผ่านไป 2565 พ.ศ. ใหม่มาเถิง สัพพะเคราะห์ร้ายอย่าได้ต๋ามมาเติง อุบาทว์ภัยอย่าได้มาใก้ สัพพะเคราะห์ร้ายจุ่งหนีห่างไก๋ ความตุ๊กข์ใดๆ หื้อหายไปเสี้ยง ขอหื้อป๊นตุ๊กข์ร่ำรวยสุขี เงินทองมากมี ทองคำเต๋มตู้ เหมือนกั๋นกู้คนเน่อ ปี้น้องต้านผู้ฟัง วันนี้ทีแรกตั้งใจ๋ว่า เอ๊ะ ถ้าจะได้ขอลาเนาะ เพราะว่าก๋านมันนักล้ำ ปี้น้องต้านผู้ฟัง ก๋านอะหยังฮู้ผีเบา อันใดก็บ่แล้วสักอย่าง กำจ้างเยียะใดเนาะ วันดีนี่ คนมันลู่กั๋น ถ้าใผบอกมาจ๊านี่ บ่ตันได้ปะได้อู้กั๋นนะ ลู่ขนาดคิวติดกั๋นตึงวันเลย ปี้น้องต้านผู้ฟัง ก๋านตี้จะไปหั้นไปนี่นี่มันบ่สำคัญ มันมาสำคัญต๋อนตี้เฮาจัดเตรียมนี่ เฮาจะต้องเตรียมตั๋ว เตรียมของ เตรียมครัวเนาะ แล้วก็ไปหั้นไปนี่ แล้วก็ปรากฏว่าไลน์ตี้ส่งมาเนี่ยนักขนาดเลย ปี้น้องต้านผู้ฟัง ส่วนมากบ่ได้ตอบ ก็ไม่ไปได้ตอบจะใด มันนักล้ำไป ตั้งเมื่อเจ๊ามาจ๋นเถิงเวลานี้ น่าจะมีประมาณสัก 700-800 ละ ถ้าจะมาตอบไลน์นี่นะ ปี้น้องต้านผู้ฟัง เป๋นชั่วโมง ชั่วโมงอะ ก็เลยบ่ได้ตอบใผ แต่บางคน บางรายก๋านนี่ก็ส่งสติกเกอร์ไป ส่งฮูปการ์ตูนไป ฮูปการ์ตูนแจกสตางค์พ่อง ฮูปการ์ตูน อะหยังอะ ผุยลอกเนาะ พ่อง บางรายก็บ่ได้อ่าน บ่ได้เปิดผ่อเลย เพราะว่าก๋านมันหลายอันหลายอย่าง มีต้านผู้นึ่งบอกว่า ป้อหลวง เฮาบ่ทำงานแล้วกาบ่าเดี่ยวอี้เนาะ ทำก่าแม่เนาะ ช่วงนี้งานมันนักอยู่ ด็อกเตอร์หยังจ๋ำบ่ได้ เอ๊ะ ด็อกเตอร์ น่าจะเป๋นต้านด็อกเตอร์พันธุ์อะหยังนะ พันธุ์งาม พันธุ์งาม ยังบ่ส่งอะหยัง หยังออกตางไลน์พ่องอี้เนาะ ขนาดเฮาบ่ส่งนะ มาติ๊กๆ แล้วเฮาก็บ่จ้างบอกว่าเฮามีก๋านหยังปะล้ำปะเหลือเนาะ มันอู้บ่ได้ ก็เลยบอกว่า เฮ้อ ช่วงเนี้ยงานมันนัก อันนั้นก็ดีทำ อันนี้ก็ดีทำ ไว้ถ้ามันว่างแต๊ๆ หำสักช่วงก่อน ก้อยมาเนาะ อันนี้เปิ้นเป๋นคณะกรรมการตี้ปรึกษาผู้ตรวจราชการภาคประชาชน จังหวัดเจียงใหม่ เป๋นคณะเดียวตึงป้อหลวงเนี่ย แต่น่าจะต้านพันธุ์งาม ด็อกเตอร์พันธุ์งามนี่ต้านน่าจะอยู่วิชาก๋าน ป้อหลวงนี่ดูอยู่ด้านสังคม ยังมีต้านสังคมแถมคน สังคมบุตรดีเนาะ ต้านก็อยู่ด้านสังคมเหมือนกั๋น ต้านเศรษฐา ต้านเศรษฐานี่น่าจะอยู่ น่าจะสิ่งแวดล้อมเนาะ มีหลายต้าน ปี้น้องต้านผู้ฟัง ก็จะมีอายุเถิงปู๊น กันยาปู๊น ของปี๋ 2565 เปิ้นเถิงจะเลือกใหม่ ในช่วงระยะพักเนี้ย ตั้งแต่ป้อหลวงบ่ค่อยสบายมานะ ก็หยุดไป บ่ได้ทำงาน บ่ได้รายงานอะหยัง เข้าไปตางสำนักงานปลัด เปิ้นก็มีกำถามส่งมา แล้วก็ทำกรอกแล้วก็ส่งไปนี่เนาะ แล้วมันได้มีก๋านเสวนากั๋นกับผู้หลักผู้ใหญ่ของจังหวัดเจียงใหม่ เนื่องจากว่าตี้ผ่านมานั้นไวรัสโควิดมันร้ายแรงเหลือเกิน มันร้ายแรงขนาด ปี้น้องต้านผู้ฟัง ทำหื้อแก๋นนำของหมู่บ้านหลายต้าน อย่างป้อหลวงอำเภอเมืองจังหวัดแป้เนี่ย อันนั้นก็ต้องมรณกรรม ตี้ไปฉีดวัคซีนปิ๊กมาแล้วมันยั้งยากก๋าน เมื่อคืนมาต๋าย อันนั้นก็เป๋นบทเรียน ต่อมาเมื่อเฮาไปฉีดวัคซีนมาเข็มตี้ 1 เข็มตี้ 2 เสร็จเรียบร้อย เฮาก็บ่เริ่มเยียะหยังละ อันนักๆ เฮาก็บ่สู้ ต้องป้องกั๋นสุขภาพของตั๋วเก่า เนื่องจากว่าไปไหนมันก็ยาก ปี้น้องต้านผู้ฟัง มันต้องใส่แมสปิดจมูกหูดัง อู้ง่ายๆ ว่ามันอิด มันตึงอิดแต๊นะ ปี้น้องต้านผู้ฟัง เฮาใส่จั๊นเดียวก็ดูเหมือนบางไปอะ เฮาใส่สองจั๊นก็หายใจ๋อิด หายใจ๋ฝืด ก็เลยตัดปัญหา ไปไหนดีกว่าเนาะ ถ้ามีธุระจ๋ำเป๋นตี้ต้องไป ไปทำพิธีอันนั้น ไปอันนี้ อันนี้ ไปเป๋นอาจ๋ารย์อันนั้นนี่ ไปเป๋นวิทยากร เป๋นเจ้าพิธีอันนั้นนี่ ก็จะใจ๊เวลาตี้จ๋ำกัด ไปแบบระมัดระวัง นั่งทำพิธีเสร็จก็กลับเลย อี้เป๋นต้น ใผบ่ถ้ามาฮับไปไหนตึงไป ตึงไป โต้ยใผสักตี้ ใผก็บ่ต้องมาจวนไปกิ๋นนั่นกิ๋นนี่ตี้หั้นตี้นี่ ตึงไป ปี้น้องต้านผู้ฟัง ก็ตี้ผ่านมานั้น โควิดมันหนักแต๊ๆ หนักขนาด และน่ากลัวตวย เพราะเฮาบ่ฮู้ว่ามันจะเกิดขึ้นกับใผพ่อง แล้วก็เมื่อใด ทีนี้ถ้าเฮายังกั๋วมันน่ะ ปี้น้องต้านผู้ฟัง มันตึงบ่ยอมไปไหนนะ มันตึงบ่ยั้ง มันแปรผันแปร มันฮ้องว่าหยังก็ แปรสภาพก๋ายพันธุ์ไปเรื่อยๆ มันตึงจะอยู่กับโลกมนุษย์ หรือว่าบ้านเมืองเฮาน่ะ บ่ใจ้ก้าบ้านเฮาเมืองเฮา ก็ตึงโลกอะ ตี้มันไปสามารถขยายพันธุ์ไปได้ มันจะอยู่ไปถะเมิน เพราะฉะนั้นเฮาบ่ต้องกั๋วมัน เฮาต้องสู้กับมันอะ ปี้น้องต้านผู้ฟัง เฮาต้องสู้กับมัน ฟังตางจังหวัด ฟังตางฝ่ายปกครอง บ่ว่าจะเป๋นท้องตี้ท้องถิ่น ตางอำเภอ ตางเทศบาล ตาง อบต. เปิ้นจะแจ้ง ก็หื้อฟังเปิ้น เปิ้นแนะนำหื้อทำอย่างใดก็หื้อทำอย่างอั้น ปี้น้องต้านผู้ฟัง จะไปลั้นไปเหลือ ถ้ามันผิดพลาดมาแล้วมันจะแก้บ่ได้ อันนี้ก็ตึงเปิ้นตึงเฮาอะ ปี้น้องต้านผู้ฟัง เป๋นห่วง เป๋นห่วง เฮาต้องฮักษาสุขภาพเฮาหื้อได้ อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง วันนี้เป๋นวันเริ่มต้นของปี๋ 2565 ปี๋ใหม่ สิ่งตี้ผ่านมาในปี๋ 2564 มันจะดีจะฮ้าย ก็ขอต้านได้สิ่งตี้ดีอะนำมาในปี๋ 2565 เพื่อจะเอามา นะ คิดค้นประดับสติปัญญา เพิ่มเสริมเติมเข้าไป แล้วก็ทำหื้อเป๋นตั๋วอย่างกับลูกกับหลานในอนาคต สิ่งไหนตี้มันบ่ดี ปี้น้องต้านผู้ฟังก็เอาขว้างไว้ ในปี๋ 64 ฮะ บ่ถ้าเอาตวยมา เออ บ่ถ้าเอาตวยมา ก็ขอหื้อปี้น้องต้านผู้ฟังตังหลาย มีความสุขตึงก๋าย มีความสุขตึงใจ๋ คนเฮาถ้ามีความสุขตางใจ๋ มันกิ๋นข้าวได้นอนหลับ บ่ฝันฮ้าย แต่ถ้ามีความตุ๊กข์ในใจ๋เนี่ย ปี้น้องต้านผู้ฟัง ต้องรีบแก้ ต้องหาคนตี้ฮู้ใจ๋เนี่ยปรึกษาหารือ เอาความในใจ๋เนี่ยไปอู้หื้อเขาฟัง เปื้อเขาจะได้จี้จ้องบ่องตางหื้อเฮาว่า โอ้ ต้องทำอย่างอั้น ต้องทำอย่างอี้ หรือบ่อั้นก็เข้าวัด เข้าวัด ไปหาพระเถระครูบาอาจ๋ารย์พระสงฆ์องค์เณร เปิ้นจะได้หื้อข้อธรรมะ ไปหาคนผู้ฮู้ เปิ้นจะได้หื้อข้อคิด ตี้เฮาสามารถนำมาประยุกต์ใจ๊กับตั๋วเฮาได้ ถ้าใผมีความตุ๊กข์ตางใจ๋นั่นนะ ต้องเร่งระบาย จะไปเก็บไว้ ก็เดี๋ยวมันจะระเบิดบุ๊บ อกแตกนี่นักแกเนาะ มีหลายคนมาบอก งั้นคนคนนั้นป้อหลวงว่ามันต๋ายเป๋นหยังนะ มันต๋ายเมื่อคืนนะไอ้ลูก มันลุกมาเป๋นปะเว่อปะว่า ลวดนอนต๋ายไปเอาอะ เขาว่ามันเป๋นหยังฮะ หยังมาต๋ายอั้น มันอย่างใดน่ะ มันเป๋นผีเข้ากา นี่เนาะ มันได้กิ๋นข้าวแลง หรือว่ามันกิ๋นข้าวนัก หรือว่ามันเป๋นนั่นเป๋นนี่ มันเป๋นสักอย่าง อกมันแตกต๋าย นี่เนาะ โอ้ คนเฮาอกแตกต๋ายก็มี ในปี๋ 2565 เนี่ย ปี้น้องต้านผู้ฟัง ขอหื้อสิ่งดีๆ มาบังเกิดขึ้นกับปี้น้องคนฟังตังหลาย หื้อสุขก๋ายสุขใจ๋ แก้วแหวนเงินคำไหลมาเทมา บ่หื้อกั้นหื้ออยาก โรคภัยไข้เจ็บตี้เกยเป๋นออดๆ แอดๆ ในปี๋เก่า ปี๋ใหม่นี้ ก็บ่หื้อมีละ อุปัทวะกังวล เคราะห์ภัยตังหลาย ตี้มาบังเกิดแล้วก็หื้อมันหายไป หื้อมันหยุดอยู่ในปี๋ 64 หั้น ปี๋ 65 อย่ามา หื้อตั้งเนื้อตั้งตั๋วและพัฒนาตั๋วเอง มันเถิงเวลา ตี้เฮาตังหลายจะต้องมีก๋านพัฒนาตนเอง ในปี๋ 2565 ถ้าเฮาบ่พัฒนาตั๋วเก่า เฮาบ่พัฒนาตั๋วเอง จะอายหื้อละอ่อน ปี้น้องต้านผู้ฟัง เพราะในยุคปัจจุบันกับแต่ก่อนนี่มันแตกต่างกั๋นนัก บ่าเดี่ยวนี้ก๋านศึกษามันไปไก๋ เฮาจะบ่ฮู้ตันเขา หรือว่าบ่ตันเขาอะ คนเฮาเนี่ยมันว่ายาก ใจ๋มันห้อยอยู่ตี้เดียวกั๋นตะล่นตะล่น เฮาหันหน้าหมดอะ ปี้น้องต้านผู้ฟัง ฮู้จักหน้าฮู้จักต๋า ปะตี้ไหนก็หันกั๋นหมด ฮู้จักกั๋นหมด แต่ว่าเฮาอ่านใจ๋กั๋นบ่ได้ บางทีผ่อหน้าผ่อต๋าผ่อรูปร่าง หันก้าตั๋ว เฮาบ่ฮู้ใจ๋มัน เฮาบ่ฮู้ใจ๋เขา เนี่ย ถ้าเฮาใค่ฮู้จักใผ เฮาต้องไปหาคนนั้น ต้องคลุกคลีกับคนนั้น ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเนี่ย เปิ้นบอกว่าอย่าไว้ใจ๋ทาง อย่าวางใจ๋ใคร หรือว่าอย่าวางใจ๋คน อันนี้มันเป๋นกำบ่าเก่าเมินน่ะนะ ซึ่งป้ออุ๊ยแม่อุ๊ย คนตังหลายในสมัยก่อนน่ะ ปี้น้องต้านฟัง เปิ้นกึ๊ดก๋านไก๋ และเปิ้นอู้กำกำเนี้ยไว้นะ อู้กำกำนี้ไว้ เพราะฉะนั้นปี้น้องต้านผู้ฟังตังหลาย มันเถิงเวลาตี้เฮาจะต้องพัฒนาตนเอง จะต้องผ่อตั๋วเก่า จะไปหลงลืมตั๋ว จะไปหลงตั๋ว จะไปยึดติดกับสิ่งอะหยังตี้มันบ่ใจ้ของเฮา ทุกอย่างมันบ่ใจ้ของเฮาสักอย่าง ปี้น้องต้านผู้ฟัง แม้กระทั่งผัวเมียกั๋นเนี่ย เมื่ออยู่ดีสบายเนี่ย ฮักกั๋นเนี่ย ใหม่ๆ เนี่ย เปรียบผู้เป๋นภรรยาเหมือนนางฟ้า ขนาดไปหั้นไปนี่เนี่ย หมาเห่ายังแค้นโขดหื้อหมาเลย เออ พอผิดใจ๋กั๋นมา ปี้น้องต้านผู้ฟัง จอผักกาดยังว่าเผ็ด ในอนาคตคนเฮามันบ่แน่ ต๋ายเป๋นผี หนีเป๋นเปิ้น กำโบราณตี้เปิ้นว่าไว้เนี่ย ปี้น้องต้านผู้ฟัง บ่เจื้อจะไปลบหลู่บ่ได้ สิ่งตังหลายเหล่าเนี้ย ประสบก๋ารณ์เป๋นเครื่องพิสูจน์ เป๋นสถานตี้เฮาจะต้องเฮียนฮู้ และก็นำเอาประสบก๋ารณ์ตี้ผ่านมานั้นมากึ๊ด ว่าอันนั้นมันดีก่อ อันนี้มันดีก่อ และอันไหนตี้มันได้ผลดี นำมาพิจารณาและนำปฏิบัตินะ คะแนนว่าเฮาจะไปลืมตั๋วเก่า จีวิตคนเฮามนุษย์สิ้นสุดคือต๋าย อย่าหลงงมงายสบายจื้นสู้ หมั่นทำความดีอย่ามีแต่อู้ จ้วยกั๋นก๊ำจูธรรมะ ทำบุญสุนตานก๋ารงานอย่าละ คบหาแต่อั้นคนดี ใผมีธรรมะไว้จักได้สุขี เกิดมาทั้งที เอาดีหื้อได้ เอาดีหื้อได้ คนเฮาโลกนี้ คนมีคนจ๋น บ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีใผสักคนหลีกป๊น พ่องก็เป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มีความดีเต้าอั้น เนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาจะเหลือไว้หื้อลูกเต้าเหล่าหลานเนี่ย ก็คือความดีเต้าอั้น ตี้เฮาจะเหลือไว้หื้อเขา เมื่อใดเวลาใดเขาก็จะกึ๊ดเถิงเฮาอยู่ตลอด ว่า โอ้ สมัยป้ออุ๊ยแม่อุ๊ย เปิ้นได้สั่งสมความดีอันนั้นอันนี้ไว้ เขาก็จะต้องนำไปอะ ปี้น้องต้านผู้ฟัง เป๋นแบบ เขาจะเอาไปเป๋นแบบในก๋านประพฤติปฏิบัติ ผู้ตี้เคารพนับถือกั๋นก็จะนำอู้นะ บ่มีวันลืมอะ ปี้น้องต้านผู้ฟัง ความดีของคนเนี่ย พรรณนาตึงบ่เสี้ยง ถ้าเฮายังมีจีวิตอยู่ยังคน มันก็จะเป๋นมหากุศล เป๋นนาบุญ ตี้จะมาเถิงตั๋วเฮา รวมไปเถิงลูกเต้าเหล่าหลาน อยู่ถ้อยฟังกำ มีอนาคตตี้สดใส อันนี้ก็นำมาฝากในวันนี้ หาซื้อบ่ได้คือความดี หนีบ่ได้คือความต๋าย ใจ๊แตนกั๋นบ่ได้คือเวรกรรม ปี้น้องต้านผู้ฟัง เนี่ย คนแต่ก่อนเปิ้นแต่งแต้มเขียนไว้ มันจึงแม่นแต๊ๆ และใหม่ตันยุคตันสมัยอยู่เสมอ หาซื้อบ่ได้คือความดี ซื้อตึงบ่ได้ ปี้น้องต้านผู้ฟัง ใผใค่ได้ดีก็ต้องทำกั๋นเอง ต้องทำคนเดียว มันบ่มีขาย หนีบ่ได้ก็คือความต๋าย ซึ่งคนเฮาเกิดมาจะต้องต๋ายเหมือนกั๋นทุกคน นอกจากว่ามันจะต๋ายจ๊าต๋ายโวยต้านะ จะต๋ายเมื่อใดนี่ใผบ่ฮู้ ในขณะตี้เฮามีจีวิตอยู่เนี่ย ปี้น้องต้านผู้ฟัง เฮาก็ยังบ่สามารถจะวัดเก๋ณฑ์ของคนเฮาได้เลย กำโบราณแต่ก่อนครูบาอาจ๋ารย์เปิ้นกล่าวไว้ว่า แข่งรถแข่งเฮือ แข่งม้า แข่งงัว แข่งควาย แข่งสะปะว่าแข่งเนี่ย มันแข่งได้หมด แต่ว่าแข่งวาสนาจะต๋าบุญปารมีน่ะ แข่งบ่ได้ บ่มีใผแข่งได้ ปี้น้องต้านผู้ฟัง และสิ่งตี้ใจ๊แตนกั๋นบ่ได้คือเวรกรรม กำว่าเวรและก็กรรมเนี่ย มันตวยเฮาเหมือนเงาตวยตั๋วเก่า เหมือนเงาเฮาเนี่ยตวยเฮา มันจึงแตนกั๋นบ่ได้ เพราะฉะนั้นเฮาจะต้องตระหนักอยู่ตลอด ต้องพิจารณาอยู่ตลอด สอนลูกสอนหลาน ว่าทำดีไปเรื่อยๆ ความดีเนี่ยก็คือ นึ่ง เฮาบ่ไปเบียดเบียนใผ เฮาบ่ไปว่าหยังหื้อใผ สิ่งตี้มันมีความจ๋ำเป๋น เฮาก็หลีกเหีย อันไหนตี้มันหนักเกินก๋ำลังก็จะไปยก จะไปเยียะ ทำในสิ่งตี้เฮาทำได้ ปี้น้องต้านผู้ฟัง บ่ไปว่าหื้อคนนั้น บ่ไปฟังกำคนนี้ ทำในสิ่งตี้เฮาคิดว่า เออ เนี่ยมันถูกต้อง มันไปทำหื้อคนนั้นเสียหาย บ่ทำหื้อคนนี้เสียหาย แม้กระทั่งตั๋วของเฮาเองก็บ่เสียหายหยัง ก็ทำไปเรื่อยๆ หื้อยึดมั่นในตั๋วเก่า จะไปหลง จะไปหลง จะไปลืม กำบ่าเก่าเปิ้นตึงบอกว่า คนใหญ่เนี่ย ปี้น้องต้านผู้ฟัง ถ้ามันดื้อนะ ถ้ามันบ่ฟังใผนะ ถ้ามันลืมตั๋วนะ มันน่ากลัวเหลือก็ กลัวละอ่อนดื้อ ครูบาอาจ๋ารย์เปิ้นอู้ เฮาจะต้องกึ๊ดอยู่เสมอ ปี้น้องต้านผู้ฟัง บ่าเดี่ยวนี้อายุเฮาผ่านไปปี๋ละ ปี๋ 64 มันเสี้ยงไปละ ปี๋ 65 เข้ามา วันนี้เริ่มต้นของวันใหม่ปี๋ใหม่ กำเดียวจะค่ำ อายุเฮาก็ผ่านในช่วงปี๋ใหม่นี้ไปแหมวันนะ กึ๊ดอยู่หั้นน่ะ นะ กำบ่าเก่าตี้เปิ้นว่าไว้อะ เป๋นคงเป๋นกลอนว่าคนเฮาโลกนี้ คนมีคนจ๋นบ่มีสักคนหลีกป๊นไปได้ เกิดแก่เจ็บต๋ายวุ่นวายแต๊ไส้ บ่มีใผคนใดจักหลีกป๊น พ่องเป๋นเศรษฐีมั่งมีเหลือล้น ร่ำรวยแต่ต้นเดิมที วาระสุดท้ายต้องต๋ายเป๋นผี เหลือสิ่งตี้มีความดีเต้าอั้น ความดีความบ่ดีเนี่ย ถ้าคนบ่ดีต๋าย หรือว่าคนชั่วต๋าย คนตังหลายดีใจ๋ ปี้น้องต้านผู้ฟัง เอาว่า โอ้ เมื่อมันยังคนเนี่ย นักอกนักใจ๋ เฮาหันหน้าเฮาก็ม่วนใจ๋ละ เพราะมันจั้งไปทะเลาะเบาะแว้งหั้นนี่นี่ นะ มันต๋ายไปเหีย เบาอกเบาใจ๋บ่ บางทีกั๋นไปตางใต้ก็ของเปิ้นหาย ไปตางเหนือก็ของเปิ้นหาย เปิ้นฮิเปิ้นหา เปิ้นทำมาหากิ๋น เยียะก๋านทำงานมันบ่เยียะอย่างเปิ้น นอนหลับ แล้วก็แอ่ว แอ่วก็ต๋าบ่หนิม สอดผ่อหั้นผ่อนี่ หมายต๋าไว้ เจ้าของเปิ้นเผลอก็ไปเอาเปิ้นเลย คนอย่างเงี้ยต๋ายแล้วเปิ้นเบาใจ๋ คนดีต๋ายนี่เปิ้นหนักอกหนักใจ๋โลด พี่น้องต้านผู้ฟัง โอ้ เมื่อมันยังคน มันได้จ้วยเหลืองานสังคม เนี่ย เปิ้นก็จะอู้เถิง มันเถิงเวลาตี้เฮาต้องพัฒนาตนเอง มันเถิงเวลาตี้เฮาตังหลายจะต้องร่วมกั๋น สร้างความสมานฉันท์ มีความสมัครสมานสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง มาก็งานก๋องทุนแม่ของแผ่นดินเนี่ย พี่น้องต้านผู้ฟัง สร้างคนหื้อฮักกั๋น สร้างคนหื้อฮักกั๋น ไปตี้ไหนก็จะทำหื้อคนฮักกั๋น มีความสมานฉันท์นะ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง เนี่ยคือสร้างสังคมหื้ออยู่เย็นเป๋นสุข แล้วก็ฮักกั๋น ข่าวจากศูนย์ประสานงานเครือข่ายก๋องทุนแม่ของแผ่นดิน ซึ่งในช่วงเดือนมกราคม 2565 นี้ ตางคณะกรรมการเครือข่ายก๋องทุนแม่ของแผ่นดิน ร่วมกับสำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ ก็มีโครงก๋านออกเยี่ยม ไปปบปะปี้น้องหมู่บ้านก๋องทุนแม่ของแผ่นดิน แต่ละอำเภอ ก็จะไปอำเภอละหนึ่งหมู่บ้าน หมู่บ้านก๋องทุนแม่ของแผ่นดิน ซึ่งได้ฝากหื้อตางสำนักงานพัฒนาชุมชนของแต่ละอำเภอได้จ้วยประสาน และก็หื้อหมู่บ้านนั้นคัดเลือกเอาครอบครัวตี้มีฐานะยากจ๋นครอบครัวนึ่ง หมายความว่านึ่งหมู่บ้านก๋องทุน ก็จะมีครอบครัวตี้มีฐานะยากจ๋นนึ่งครอบครัว ตางคณะกรรมการและสำนักงานพัฒนาชุมชนจังหวัดเจียงใหม่ก็จะไปเยี่ยม ไปหื้อก๋ำลังใจ๋ พร้อมกับมีสิ่งของเล็กๆ น้อยๆ ก็จะไปมอบ ก็จะเริ่มตั้งแต่ต้นเดือนของมกราคม 2565 พี่น้องต้านผู้ฟัง นี่ก็แจ้งประชาสัมพันธ์ แล้วทำกิจกรรมนึ่งก็คือ ในวันอาทิตย์ตี้ 10 เมษา 2565 ตรงกับเดือน 9 ตรงกับเดือน 4 เนาะ เดือน 7 กั๋นเนาะ นี่เขียนผิด เดือน 7 ขึ้น 9 ค่ำ ก็จ๋ำได้เฉพาะวันอาทิตย์อะ พี่น้องต้านฟัง เอาวันอาทิตย์ตี้ 10 เมษาก็แล้วกั๋น ก็จะมีก๋านทำบุญเพื่ออุทิศเถิงครูบาอาจ๋ารย์เทปาฮักษ์ ตี้ฮักษายังลานธรรมพระพุทธรูปปางประทานพร และก็พระเจ้าตันใจ๋ ในลานธรรมพระพุทธรูปปางประทานพรนั้นมีพระเจ้าตันใจ๋แถมองค์นึ่ง ซึ่งหน้าตัก 5 เมตร ความสูงก็ 5 เมตร ตี้ลานธรรมตี้บ้านป้อหลวงเนี่ย พี่น้องต้านผู้ฟัง ได้ฮับก๋านอนุเคราะห์เมตต๋าจากหลวงป้อ พระครูโสภณบุญญาภรณ์ หรือว่าตุ๊ลุงทอง อดีตเจ้าอาวาสวัดโสภณาราม อดีตเจ้าคณะอำเภอแม่ริม เจียงใหม่ ได้เป๋นองค์อุปถัมภ์ในก๋านสร้างลานธรรม เพื่อใจ๊เป๋นสถานตี้รวมใจ๋ ร่วมกั๋นจัดกิจกรรมตี้หลากหลาย ต่อมาหลวงป้อเปิ้นก็ได้เถิงแก่มรณภาพ ต๋อนนี้สรีระยังอยู่ตี้วัดโสภณาราม แล้วพระพุทธรูปแถมองค์นึ่งก็คือพระเจ้าตันใจ๋ ก็ได้ฮับก๋านอนุเคราะห์เมตต๋าเป๋นองค์อุปถัมภ์ โดยหลวงป้อพระครูใบฎีการุ่งโรจน์มุนินโท ซึ่งได้ป่วยอาพาธมาฮักษาตั๋ว มาพัก มาจ๋ำวัดอยู่ตี้ข้างลานธรรม เปื้อมันใก้โรงบาล บ่ว่าจะเป๋นโรงบาลนครพิงค์ โรงบาลล้านนา โรงบาลสวนดอก จะไปโรงบาลไหนก็สะดวกสบาย ในขณะตี้มาพักจ๋ำวัด เปื้อรอหมอนัดเป๋นช่วงเป๋นช่วง หลวงป้อพระครูใบฎีการุ่งโรจน์มุนินโทก็มีใจ๋อยากจะสร้างพระเจ้าตันใจ๋ขึ้น หน้าตัก 5 เมตร ความสูง 5 เมตร ก็ได้อาศัยทุนทรัพย์จากลูกศิษย์ลูกหา จากปี้น้องศรัทธาประชาชนร่วมกั๋นสร้างเสร็จละ หลังจากนั้นมาบ่เมินป้อหลวงเกษียณ ปี้น้องต้านผู้ฟัง พอเกษียณได้ประมาณ 15 วันอะ หลวงป้อพระอาจ๋ารย์พระครูรุ่งโรจน์ พระครูใบฎีการุ่งโรจน์มุนินโทก็ได้มรณภาพ ตี้โรงบาลนครพิงค์ ตางคณะสงฆ์อำเภอเวียงป่าเป้า ก็ได้นำเอาสรีระร่างของพระครูใบฎีการุ่งโรจน์ไปตั้งบำเพ็ญกุศลตี้วัดดอยเวียงฮ้อ อำเภอเวียงป่าเป้า และได้ทำก๋านพระราชทานไปเรียบร้อย ในปี๋ตี้วัดหนองอ้อมีปอยหลวงพอดี เต้าตี้จ๋ำได้ ก็เลยนึกใจ๋ว่า เอ๊ะ ปี๋นี้จะทำบุญหื้อครูบาอาจ๋ารย์ตึงสองรูปสองต๋นตี้ลานธรรม โดยจะเริ่มตั้งแต่เวลา 10 โมงเป๋นต้นไป ปี้น้องต้านผู้ฟัง ก็จะนิมนต์พระสงฆ์องค์เจ้ามาทำพิธี มาถวายสังฆทานตี้ลานธรรมพระพุทธรูปปางประทานพร และพระเจ้าตันใจ๋ ศูนย์เรียนรู้เก่าของป้อหลวงนะ แต่ตึงวันนี้บ่ได้ทำละ ศูนย์เรียนรู้บ่ได้ทำละ ส่วนสุขภาพตำบลสายผีเสื้อก็เลยก๋ายเป๋นสถานตี้ในรูปธุรกิจไปละ บ่าเดี่ยวปี้น้องต้านผู้ฟัง เป๋นธุรกิจไปละ บ่ใจ้เป๋นศูนย์อย่างตี้ป้อหลวงเกยเยียะ ก็เลยขอแจ้งประชาสัมพันธ์ เจิญปี้น้องเครือข่ายสายญาติธรรมได้ร่วมอนุโมทนาบุญโดยพร้อมทั่วกั๋น ได้ทำกิจกรรมนึ่งก็มีโครงก๋านตี้จะนำเอาผ้าห่มไปแจกผู้ยากไร้บนพื้นที่สูง ตี้ว่าจะออกไปเยี่ยมหมู่บ้านกองทุนแม่ของแผ่นดิน ทุกอำเภอ อำเภอละนึ่งแห่งเนี่ย ปี้น้องต้านผู้ฟัง เฮาก็จะไปสำรวจ ดูความต้องก๋านและความจ๋ำเป๋น เพราะบนพื้นตี้สูงเนี่ยมันหนาว ปี้น้องต้านผู้ฟัง อากาศมันหนาว เหลือตังลุ่มเฮาเนี่ยนัก ความเป๋นอยู่ก็ลำบาก โดยเฉพาะภาวะเศรษฐกิจในช่วงเนี้ย โควิดเนี่ย มันลำบาก ก็จึงใจ๊เสียงนี้แจ้งประชาสัมพันธ์ ต้านตี้ปอมีอันจะกิ๋น ได้ร่วมกิจกรรมก๋านมอบผ้าห่มก็ดี ข้าวสารอาหารแห้งก็ดี หื้อแก่ผู้ยากไร้ ก็ขอแจ้งประชาสัมพันธ์เน่อ ปี้น้องต้านผู้ฟัง ได้ร่วมด้วยช่วยกั๋นต๋ามก๋ำลังของใผของมัน ถ้าเขาแจ้งผ่านมาได้ ก็ประมาณอาทิตย์หน้านี้ก็จะเอาโทรศัพท์มาตั้งละ ท่านก็สามารถสนทนากั๋นได้ เถิงวันนี้มันพ่วงเข้าไปในคอมเน่อ ท่านบ่ต้องโทรมา มันติด โทรได้ แต่มันไปเข้าไปในเครื่องแฟกซ์ปู๊น เฮาบ่ได้ฮับ ก็ขอบอกบุญ เจิญจวนปี้น้องต้านผู้ฟังได้ร่วมกิจกรรมโดยพร้อมเพรียงกั๋นเน่อ จ้วยกั๋นคนละเล็กละน้อย แข่งอะหยัง แข่งได้ แข่งบุญวาสนานั้น โบราณกล่าวว่าแข่งกั๋นบ่ได้ แข่งอะหยังเนี่ย แข่งแย่ทุกอย่าง ปี้น้องต้านผู้ฟัง แข่งรถ แข่งเฮือ แข่งอันนั้น แข่งอันนี้ แต่มาแข่งบุญวาสนาของคนเฮานั้นแข่งกั๋นบ่ได้ เหมือนกับมีนิทานเรื่องนึ่ง มีพระฤๅษีองค์นึ่ง ฮู้ด้วยญาณ ต้านได้ปฏิบัติศีลภาวนาอยู่ในป่าหิมพานต์ปู๊น ในขณะตี้นั่งสมาธิ ในขณะตี้นั่งสมาธิ ในขณะนั้นปี้น้องต้านผู้ฟังก็มีภาพนิมิตปรากฏหื้อหัน ว่าภายในบ่กี่วันตังหน้าเนี่ย นายสารถีคนเลี้ยงจ๊างคนสวน แม่บ้านเป๋นคนสวน ผู้เป๋นสามีเป๋นคนเลี้ยงจ๊างของพญาเจ้าเมือง จะต้องได้เป๋นพญาเจ้าเมืองว่ะ ฝ่ายภรรยาก็จะต้องได้เป๋นมเหสี เมื่อฮู้ด้วยญาณ ปี้น้องต้านผู้ฟัง พระฤๅษีก็สยองขึ้นบนอากาศ มาปรากฏร่าง ต่อหน้านายสารถี กับผู้เป๋นศรีภรรยา ซึ่งก่ำลังเตรียมข้าวป๋าอาหาร เพื่อจะนำไปถวายแก่สมณพราหมณ์องค์นึ่ง ตี้นอกประตู๋เมือง เมื่อได้ปบปะกับพระฤๅษีก็มายืนพิจารณาว่า โอ้ วันนี้บ่ต้องได้ออกไปประตู๋เมืองละ เพราะพระฤๅษีแถมองค์นึ่งมายืนอยู่ตรงหน้าเฮานี่แล้ว จึงได้นำเอาข้าวป๋าอาหารตังหลายเหล่านั้น มอบถวายหื้อแก่พระฤๅษี เมื่อพระฤๅษีหื้อปอนแล้วก็มอบข้าวป๋าอาหารคาวหวานนั้นคืนหื้อกับสองสามีภรรยา และกล่าวบอกกับสองสามีภรรยาว่า หื้อสูเจ้าตึงสองคนเตรียมตั๋วเตรียมใจ๋ไว้ เพราะว่าแถมบ่กี่วันเนี่ย แถมบ่กี่วันเนี่ย เจ้าตึงสองคนเนี่ย จะต้องได้เป๋นพญาเจ้าเมือง ฝ่ายป้อจายจะได้เป๋นพญาเจ้าเมือง ฝ่ายแม่ญิงก็จะได้เป๋นมเหสีของพญาเจ้าเมือง แถมบ่กี่วันตังหน้านี้ละ เพราะฉะนั้นในช่วงเนี้ยห้ามออกไปไหนเด็ดขาด บ่จ๋ำเป๋นบ่หื้อไปไหน หื้ออยู่เฉพาะในบ้านนะ เพราะเจ้าตึงสองจะได้เป๋นพญาเจ้าเมือง กล่าวเสร็จ พระฤๅษีก็สยองขึ้นบนอากาศ ไปยังอาสรมของตนเองในป่าหิมพานต์ หลังจากนั้นแถมบ่เมินเต้าใด ปี้น้องต้านผู้ฟัง แถมบ่กี่วันน่ะ ก็ได้มีพญาเจ้าเมืองแถมเมืองนึ่งยกทัพมาล้อมเมือง และก็ทำก๋านฆ่าฟันอำมาตย์เสนาตี้ฮักษาเมือง ตังรอบเมือง ล้มต๋ายกั๋นเป๋นจ๋ำนวนนัก ส่วนตี้บ่ต๋ายก็ปากั๋นหนีเข้าป่า จาวบ้านจาวเมืองต่างก็ปากั๋นหนีต๋าย พ่องก็ข้ามน้ำ พ่องก็เข้าป่า สร้างความโกลาหลเป๋นอย่างมาก เรื่องนี้ฮู้เถิงพญาเจ้าเมือง จึงได้ฮับสั่งหื้อสองสามีภรรยาตี้เลี้ยงจ๊างกับเฝ้าสวนน่ะ เข้าเฝ้าเป๋นก๋านด่วน เมื่อสองสามีภรรยาได้ฮับกำสั่งก็ฟั่งเดินทางเข้าสู่ท้องพระโรง พอสองสามีภรรยาเดินทางเถิงท้องพระโรง พญาเจ้าเมืองพร้อมมเหสีก็ถอดเครื่องทรงของตนเอง หรือว่าเครื่องนุ่งห่ม และก็เอาสวมใส่หื้อสองสามีภรรยา พร้อมกับประกาศเต็มท้องพระโรง หื้อหมู่เสนาอามาตย์ตังหลายฮับทราบว่า บัดนี้ข้าได้มอบเมืองของข้าเนี่ย พร้อมราชสมบัติทุกอย่างหื้อกับสองสามีภรรยาคนเลี้ยงจ๊าง และก็ภรรยาผู้ตี้ดูแลสวน เป๋นพญาเจ้าเมืองครองราชสมบัติแตนข้าตั้งแต่เวลานี้เป๋นต้นไป พร้อมกั๋นนั้น พญาเจ้าเมืองและมเหสี หลังจากถอดเครื่องทรงของตนเองออกแล้ว ก็นำเอาชุดเสื้อผ้าของสามีภรรยาคนเลี้ยงจ๊างมาสวมใส่ แล้วก็เดินออกจากท้องพระโรงปะปนกับคนตังหลาย แอบหนีออกนอกเมืองไป ฝ่ายสองสามีภรรยาก็ตั้งสติ เพราะพระฤๅษีมาบอกไว้ล่วงหน้าแล้ว ก็สั่งหื้อเสนาอามาตย์ตี๋ก๋องหื้อมีเสียงดังสนั่นบ้านสนั่นเมือง เปื้อฮ้องหื้อจาวบ้านจาวเมืองตังหลายมาประชุมจุมนุมกั๋นตี้ท้องพระโรง เมื่อคนตังหลายมาพร้อมกั๋นแล้ว เขาก็ประกาศว่า ถ้าจาวบ้านจาวเมืองตังหลาย ตึงหญิงตึงจายจ้วยกั๋นฮักษาบ้านเมืองของเฮาไว้ได้ ผู้ใดมีอาวุธอะหยังก็หื้อเอามา บ่ว่าจะเป๋นจอบเป๋นเสียมกระบกมีด ดุ้นหลัวดุ้นฟืน ใจ๊ได้หมด เมื่อเฮาตังหลาย ตึงบ้านตึงเมืองจ้วยกั๋นต่อสู้กับหมู่ศัตรู๋กู้บ้านกู้เมืองของเฮาได้ แก้วแหวนเงินคำราชสมบัติต่างๆ ในต๊องพระคลัง เฮาจะเอาออกมาจัดสรรแบ่งปันหื้อเต้ากั๋นหมด หื้อมันได้เหมือนกั๋นทุกคน จากนั้นจาวบ้านจาวเมือง บ่ว่าละอ่อนคนใหญ่ ปี้น้องต้านผู้ฟังก็ปากั๋นไชโยโห่ร้อง ปากั๋นลุกขึ้น กลับไปเอาอาวุธ บ่ว่าจะเป๋นมีด เป๋นจอบ เป๋นเสียม เป๋นเคียว เป๋นกระบก เป๋นดุ้นหลัวดุ้นฟืน มาถือกั๋นคนนั้นคนนั้นคนนั้นน่ะ ปี้น้องต้านผู้ฟัง ปากั๋นไชโยโห่ร้อง ปากั๋นสู้ศัตรู๋ ตึงเดิ็กตึงกึ่งคืนนั้นน่ะ ปี้น้องต้านผู้ฟัง ในขณะตี้หมู่ข้าศึกตังหลายอ่อนเพลีย ก่ำลังพักผ่อน หลับ พ่องก็หลับสนิท พ่องก็เมาเหล้า ยุบเหล้า ทำหื้อตั้งตั๋วบ่ได้ พ่องก็ถูกฆ่าต๋าย พ่องก็วิ่งหนี ทำหื้อกองทัพฝ่ายศัตรู๋แตกหนีกั๋นกระจัดกระจาย ปี้น้องต้านผู้ฟัง หนีต๋ายกั๋นว่าตกไปเสี้ยง เนี่ยเปิ้นว่าแข่งอะหยัง แข่งได้ แต่คุกแข่งบุญวาสนานั้นแข่งกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง แข่งบุญวาสนานั้นแข่งกั๋นบ่ได้ อันนี้ก็นำมาฝากหื้อเป๋นข้อคิด ว่าคนเฮาตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เฮาก็อยู่กั๋นไป ทำกั๋นไป หื้อมันได้กิ๋นเป๋นวันๆ บ่ต้องกึ๊ดว่าจะต้องรวย จะต้องร่ำต้องรวย จะต้องได้อันนั้น จะต้องมีอันนี้ หื้อมีความปอเพียง ปอใจ๋ในสิ่งตี้ต๋นมี หื้อมีความยินดีในสิ่งตี้เฮาได้ จะไปอิจฉาก๋าร้อน บ่ดีว่าหื้อคนนั้น บ่ดีไปดูถูกคนนี้ หื้อมีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ หื้อมีความฮักสมัครสมานสามัคคี เพราะไหนๆ เฮาก็เกิดมาร่วมกั๋นละ ก๋านตี้ได้เกิดมาปบปะพระพุทธศาสนานั้น มันบ่ใจ้ง่าย ปี้น้องต้านผู้ฟัง ก๋านตี้ได้เกิดมาเป๋นคนกับเปิ้นน่ะ บ่ใจ้ง่ายนะ ลองนึกย้อนไปก่อ แล้วก็ลองนึกไปในวันตังหน้า สมัยแต่ก่อนตี้ผ่านมานี่ บางครอบครัวเปิ้นมีลูกเป๋นเจ็ดเป๋นแปด บางตี้บางแห่งมีลูกเป๋น 10 ปู้นเนาะ แต่มาในยุคปัจจุบันนี่หายาก อย่างมากก็มีสองคน เอาเข้า เอาเข้า บางตี้บางแห่งเปิ้นเอาลูกคนเดียวน่ะ ยิ่งในอนาคตตังหน้าซ้ำไปใหญ่เลย มันหาตี้เกิดยาก ก๋านตี้เกิดมาเป๋นคนนี่บ่ใจ้ง่ายๆ ปี้น้องต้านผู้ฟัง เมื่อเฮาเกิดมาเป๋นคน เขาก็เกิดมาเป๋นคน แต่ในโลกมนุษย์ของเฮานั้น ทุกอย่างตี้เฮาฮู้เฮาหันน่ะ มันเป๋นความจริงหมด ปี้น้องต้านผู้ฟัง วันนี้บทก็เป๋นความจริง วันนี้บทวันค่ำ นาฬิกาเลื่อนไปเลื่อนไป กำเดียวบ่าย กำเดียวแลง กำเดียวเป๋นมาค่ำมาคืน นี่ก็เป๋นความจริง ค่ำแจ้ง ค่ำแจ้ง นี่ก็เป๋นความจริง วัฏสงสาร นิจจัง ทุกขัง อนัตตา คนเฮาจะหนีตึงบ่ป๊น ก็คือก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย เมื่อเฮาอยู่ดีสบาย ปี้น้องต้านผู้ฟัง บ่าแข็งแฮงตั้งมีสติ ไปตี้ไหนก็ได้ ควรจะจักจวนมิตร ควรจะจักจวนเปื้อนบ้านปู่ป้าลุงอา บรรดาลูกเต้าเหล่าหลาน กระทำในสิ่งตี้ดีงาม หื้อมันเหมาะสมกับตี้เฮาเกิดมาเป๋นคน ร่วมกั๋นมีความฮัก สมัครสมานสามัคคี อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง เพื่อทำเป๋นแบบหื้อกับลูกกับหลาน สิ่งตี้เฮาทำไว้เนี่ย ปี้น้องต้านผู้ฟัง มันจะเป๋นตั๋วอย่างหื้อกับลูกเต้าเหล่าหลานได้ในอนาคต เหมือนกับบรรพบุรุษ ปู่ย่าต๋ายาย ป้อแม่ ญาติกาปี้น้อง ตี้เปิ้นทำมาก่อนหน้าเฮานั้น เปิ้นทำมาเพื่อใผ เพื่อเฮา เพื่อลูกเพื่อหลาน เพื่อตระกูลมูลเหง้า จะได้นำปฏิบัติต๋าม เลยก๋ายเป๋นฮีบฮอย ตี้ปู่ย่าต๋ายายของเฮาเปิ้นนำปฏิบัติมาเถิงเฮา เพราะฉะนั้นสิ่งตี้ดีงามตังหลายตี้ปู่ย่าต๋ายายเฮาเปิ้นทำมาก่อนหน้านั้น บ่ดีหื้อมันสูญหายในรุ่นของเฮา ปี้น้องต้านผู้ฟัง ควรจะขยับขยายและนำเผยแผ่เป๋นตั๋วอย่างหื้อกับลูกเต้าเหล่าหลานของเฮาได้ในอนาคต อันนี้ก็เป๋นเรื่องตี้นำมาฝากเป๋นข้อคิด มนุษย์แก่แต่ก๋าย มีหลายมีนักเต๋มทั่วห้องโลกา แก่รวยปันล้าน แก่ก๋านศึกษา แก่เกินต๋ำรา สอดหามาแท่ง พ่องแก่หัวงอกปอขาว สาวๆ บ่ห่อนฮัก เพราะมันแก่หิ้ว แก่ ก่เหี่ยวแห้งหนังยาน พ่องแก่เมาสาวน้อยเสียดนสาวล้างผลาญ เป๋นแก่ขาดศีลธรรม ลูกหลานบ่ต้อนหื้อ ปากั๋นฮ้อง เฒ่าหัวงู เฒ่าหัวงู แก่วัดแก่วาโสภาดีล้ำ กึ๊ดจ้วยเหลือก่อสร้างวัดวาหื้อเจริญ เนี่ย ปี้น้องต้านผู้ฟัง ในโอกาสตี้เฮายังมีอายุ ตี้มีสุขภาพแข็งแรงสมบูรณ์ ก็จ้วยกั๋นกึ๊ด จ้วยกั๋นสร้าง บ่มีสตางค์ก็ใจ๊สติปัญญาตั๋วเก่า ใจ๊พละก๋ำลัง จ้วยกั๋นคนเล็กละน้อย ปี้น้องต้านผู้ฟัง แล้วสิ่งตี้เฮากึ๊ด สิ่งตี้เฮาร่วมกั๋นทำนั้น มันจะสำเร็จไปได้ โดยเฉพาะพุทธศาสนาเนี่ย ปี้น้องต้านผู้ฟัง พระพุทธศาสนาของเฮานั้นเป๋นศาสนานึ่งเดียวในโลก ตี้เปิ้นยกย่องสรรเสริญ ว่าทำหื้อสังคมชุมชน อยู่เย็นเป๋นสุขแล้วก็ฮักกั๋น ทำหื้อเกิดความสมานฉันท์ ทำหื้อเกิดความสมัครสมานสามัคคี เป๋นนึ่งเดียวกั๋น ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ถือว่าเป๋นนึ่งเดียวของโลก ปี้น้องต้านผู้ฟังจะสังเกตหันว่าเวลาใผมาประเทศไทยเนี่ย กลับไปแล้วเปิ้นใค่มาแถม เพราะประเทศไทยนั้น จาวบ้านจาวเมือง ประชาชนในประเทศไทยนั้น เปี่ยมไปด้วยศีลธรรม ปี้น้องต้านผู้ฟัง คุณธรรม จริยธรรม ทุกคนจะมีเมตตาธรรม บ่ว่าต้านจะไปตี้ไหน ก็จะปะแต่รอยยิ้มแย้มแจ่มใส เพราะว่าคนไทยนั้นเป๋นพุทธเป๋นส่วนใหญ่ เกือบจะ 99% อะ ปี้น้องต้านผู้ฟัง ตี้เป๋นอุบาสกอุบาสิกา เลื่อมใสในพระพุทธศาสนา อันนี้ก็เป๋นสิ่งตี้นำมาฝากมาเล่าอู้สู่กั๋นฟัง ก็จะเปิดเทปเก่าหื้อฟังสักแป๊บนึ่งเน่อ ปี้น้องต้านผู้ฟัง ก็เดี๋ยวมาปะกั๋นแหมรอบ เจิญครับ แหมอย่าง ก็คือประเพณีแต่ละพื้นที่เนี่ย ปี้น้องต้านผู้ฟัง มันจะอยู่ตี้ก๋านปลูกฝังของบรรพบุรุษ ก๋านปฏิบัติสืบต๋ามกั๋นมา ปู่ย่าตายาย ผู้เฒ่าผู้แก่ ครูบาอาจ๋ารย์ อย่างนี้เป๋นต้น มันก็จะผิดเพี้ยนจากกั๋นไปหน้อยนึ่ง สรุปแล้วมันเหมือนกั๋นหมดอะ หวังความเจริญรุ่งเรืองก้าวหน้า หลายๆ คนต่างก็มีความเชื่อว่าสิ่งที่มีอำนาจเหนือธรรมชาตินั้นมีจริง มันมีแต๊ ปี้น้องต้านผู้ฟัง สมัยก่อนเนี่ย ปี๋ 2512 13 14 15 16 เนี่ย ปี้น้องต้านผู้ฟัง ป้อหลวงนี่บ่ใจ้เจื้อเรื่องตังหลายเหล่านี้ บ่เจื้อ เฮาเป๋นคนตี้รั้น เป๋นคนตี้รั้น เพราะเฮาหันประสบก๋ารณ์ตั้งแต่ละอ่อนน้อยๆ ละ สมัยนั้นอยู่บ้านนอก เฮาชอบไปหั้นไปนี่ ป้อน้อยป้อหนานตี้ไหนตี้เปิ้นเก่งๆ เนี่ย ป้อหลวงชอบไปหาเปิ้น คนเฒ่าคนแก่ตี้ โอ้ คนไหนตี้เปิ้นฮู้ เฮาชอบไปหาเปิ้น ไปถาม ไปสืบ ต๋ามหาหลายๆ อย่าง ไปเฮียนฮู้ อย่างนี้เป๋นต้น เฮาเถิงฮู้ แล้วในตี้สุดเฮาก็บ่ใค่เจื้อหยังสักอย่าง เพราะมันดูแล้วมันดูมัน มันเป๋นปุคคลาธิฐานน่ะ เป๋นสิ่งตี้สมมุติขึ้นมาเพื่อหื้อคนนำปฏิบัติและประพฤติสิ่งตี้ดีงามเป๋นต้น แต่ต่อมาเนี่ยมันมีเหตุมีผล ปี้น้องต้านผู้ฟัง มันมีเหตุมีผลของมัน ทุกอย่างจะมีเหตุมีผลหมด ต่อมาเถิงได้ยอมฮับว่า เออ สิ่งเนี่ยมันมีแต๊โล สิ่งนี้มันมีจริงโล แต่ก็บ่เถิงกับงมงายนะ ปี้น้องต้านผู้ฟัง เมื่อเฮายอมฮับ เฮามีความเจื้อ ก็จะไปเจื้อนักล้ำไป เหมือนความศรัทธาเนี่ย ถ้าเฮาศรัทธานักล้ำไปเนี่ย เดี๋ยวมันเสียก๋ำลังใจ๋ มาก็เฮาฮักใผสักคนนี่ เอ้า อู้ง่ายๆ ภาษาใหม่ๆ ของเฮาในยุคปัจจุบันเนี่ย ถ้าเฮาทุ่มหัวใจ๋หื้อเปิ้นเนี่ยหมด หัวใจ๋มีสี่ห้องยกหื้อเปิ้นไปหมดเนี่ย พอผิดหวังขึ้นมา หัวใจ๋ยกหื้อเปิ้นไปแล้ว ก็มาแขวนคอต๋าย โดดน้ำต๋าย หล่นรถจนต๋าย ขี่รถจนต๋ายพ่องเนี่ย บ่หื้อจิตอยู่กับตั๋วเก่า เพราะฉะนั้นสิ่งตี้เฮาพบเฮาหันเนี่ย หื้อฝังอยู่ในจิตสำนึก อันไหนตี้เฮาพบเฮาปะ เฮาก็ใจ๊สติปัญญาเฮาใค่ควรพิจารณาว่า โอ้ สิ่งเนี้ยมันอย่างอั้นก่อ สิ่งนี้มันอย่างอี้ก่อ เพราะว่าทุกอย่างมันจะมีเหตุมีผล ปี้น้องต้านผู้ฟังก็ลองพิสูจน์ด้วยตั๋วเก่า เป๋นต้นว่าถ้าเฮานอนบ่ค่อยหลับเมื่อคืนเนี่ย บางทีเฮาฝันนั่นฝันนี่ ฝันบ่ดี ต้านลองไหว้พระแล้วก็นอนเนาะ ทำสมาธิเหียสักน้อยนึ่ง ใจ๊เวลาสักนาที 2 นาที แล้วก็ไปตรวจน้ำ ไปตรวจน้ำ หื้อเจ้ากรรมเจ้าเวร หื้อบรรพบุรุษ ผีแต่เก่าเน่าเมิน บ่ว่าเจ้ากรรมนายเวร ตั้งแต่อดีตจาติปางก่อนและจาตินี้ บ่ว่าสัตว์สี่ตี๋นสองตี๋น สรรพสิ่งตังหลายตี้เป๋นเจ้ากรรมนายเวรเฮา บ่ว่าคนและสรรพสิ่งเนี่ย หื้อเขาตังหลายเหล่านั้นประสบความสุข อย่าได้มีความตุ๊กข์ อย่าได้เบียดเบียนซึ่งกั๋นและกั๋น ขอหื้อตั๋วผู้ข้านั้นป๊นจากภัยตังหลายตังมวล หื้ออยู่เย็นเป๋นสุข มีลูกมีหลานก็หื้ออยู่ถ้อยฟังกำ อายุ วัณโณ สุขัง พลัง อี้ก็ได้แล้วนะ แล้วมันจะนอนหลับม่วน ปี้น้องต้านผู้ฟังบ่ฝันฮ้าย ลองๆ บ่เน่อ เกยบอกในรายก๋านเนี่ย หื้อปี้น้องตัง เอ้ย จ๋ำบ่ได้ ตัง น่าจะเป๋นตังละปูนเนาะ ว่าเฮาไหว้พระสวดมนต์ ถ้าใผมาเบียดเบียนเฮาก็หยาดน้ำหื้อมันเหีย ก็นั้นมันตึงมาใก้แหมซ้ำอะ แล้วก็นอนหลับดี แล้วเปิ้นโทรมาบอกว่า นอนหลับดี ป้อหลวงบ่ฝันฮ้าย กู้เตื้อข้าเจ้าฝันนั้นฝันนี้ บ่ได้ตึงฝันได้หรอก อันตี้ป้อหลวงว่าคนตี้จังข้าเจ้า จังว่าข้าเจ้า แต่ก่อนข้าเจ้ากะจะไปด่ามันหลายเตื้อนะ ต่อมาข้าเจ้าหยาดน้ำหื้อมัน โอ้ มันตึงหายแซบ ตึงมาใก้กำแล้วอะ เพราะฉะนั้นเฮาอย่าไปสนใจ๋มัน ปี้น้องต้านผู้ฟัง สิ่งตังหลายตี้มีอำนาจเหนือธรรมชาตินั้น สรุปแล้วมันมีจริง เป๋นต้นว่าสิ่งศักดิ์สิทธิ์ ภูตผีปีศาจนะ ผีบรรพบุรุษ รวมไปเถิงธรณีเจ้าตี้ ผีบ้านผีเฮือนเนี่ย มันมีแต๊ ปี้น้องต้านผู้ฟัง มันจะมีอยู่ทั่วไปนะ มันจะมีอยู่ทั่วไป แต่ถ้าเฮาบ่สนใจ๋เปิ้น ปี้น้องต้านผู้ฟัง เฮาบ่หื้อเกียรติเปิ้น เฮาบ่เคารพนับถือ เฮาบ่เจื้อถือเปิ้นเนี่ย เป๋นต้นว่าบ้านเฮามีหม้อนึ่งไหข้าว มีครัวไฟ ถ้าเฮาบ่ยอมเยียะหยังสักอย่าง บางคนก็จ๋นด้วยหน้าตี้ก๋านงาน ต้องมีภารกิจไปเยียะก๋านทำงาน เปื้อจะเลิกงานกลับเข้าบ้านก็ค่ำ ต้องซื้อข้าวห่อข้าวกล่องมากิ๋น บ่สามารถตี้ทำแม้กระทั่งหุงข้าวในบ้านได้ ต่อมา ผีบ้านผีเฮือน ผีหอผีเฮือน ผีปู่ย่า ผีหม้อนึ่งไหข้าว คนเฒ่าเต๋าไฟ มันอยู่บ่ได้ ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะเฮาบ่นึ่งข้าว บ่นึ่งเยียะกิ๋น ทำครัว เปิ้นจะกิ๋นฮ้อยข้าวฮ้อยน้ำก็บ่ได้กิ๋นเนี่ย เมื่อเปิ้นบ่ได้กิ๋นหยัง เปิ้นหนีก่ะ ปุ้น ไปอยู่กัดก้อมกัดแลง ไปอยู่ต๋ามร้านอาหารต๋ามสั่งปุ้น เออ เหตุผลก็คือ มันมีเรื่องวุ่นวายเกิดขึ้นสะปะสะเปด จิตใจ๋ของคนเลยเป๋นเปรตเป๋นอะหยังไปละ วิปริตไปละ จิตใจ๋ของคนเฮา ลองสังเกตผ่อเต๊อะ จิตใจ๋คนบ่าเดี่ยวกับแต่ก่อนเหมือนกั๋นลอ ฮ้อน จิตใจ๋คนบ่าเดี่ยว แต่ก่อนคนเปิ้นใจ๋เย็นใจ๋งามเนี่ย ของนายกปัจจุบันนี่ผ่อหน้ากั๋นบ่ได้ หยังบ่ได้ โตยฆ่า โตยตี๋ โตยบุบกั๋นนะ ขับรถแซงกั๋นบ่ได้ก็บ่ปอใจ๋กั๋นนะ ปี้น้องต้านผู้ฟัง ขี่รถจ๊าก็บีบแตรไล่เปิ้น เปิ้นขับรถไวก็ด่าเปิ้น มีหั้นหมด เพราะหยัง เพราะว่าจิตใจ๋มันเหินห่าง จากประเพณีตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติ แล้วทางด้านความเป๋นอยู่กับก๋านประกอบสัมมาอาชีพ ทำหื้อเหินห่างจากความอบอุ่น ก็คือบ่ได้อยู่กับป้อกับแม่ กับปี้กับน้อง กับปู่กับย่า ต้องไปหาตี้เจ้าอยู่ตี้มันใก้ตี้เยียะก๋านทำงานนะ อันนี้เป๋นต้น ก็เลยทำหื้อคนของเฮานั้นเปลี่ยนไป ตี้จริงทุกอย่างนะมันมีอยู่อย่างเก่านั่นแหละ มันมีอยู่อย่างเก่า มันถึงมีกำกำนึ่งตี้เปิ้นมักจะกล่าวว่า ผียังขอได้ คนขอกั๋นบ่ได้จาใด คนแต่ก่อนเวลาเปิ้นมีเหตุมีเรื่องหยังกั๋นเนี่ย เปิ้นว่าผียังขอได้ คนขอกั๋นบ่ได้จาใด เพราะเวลาไปหาเมื่อหาหมอ สมมุติเฮามีลูกมีหลาน 3 วันดี 4 วันฮ้าย กระเด้อก็เมื่อย กระเด้อก็ไข้ เอาไปหาหมอ หลายเตื้อแล้วก็บ่หาย แหกกระดายเจ็ดกระดาย ปุเลยปอหิ้น บ่หายสักเตื้อ ไปเปิดหนังสือผ่อ เปิ้นว่า ถ้าอยู่ดีสบายบ่ดี ไปเปิดหนังสืออ่านต๋ำฮาเน่อ ปี้น้องต้านฟัง เดี๋ยวมันจะบอก เออ ส่งเคราะห์อันนั้น ส่งสตงค์อันนี้ ปู๋จาอันนี้ โอ้ มีปัญหานัก ไปถามเมื่อ โอ้ มันไปเยี่ยวตี้โก๊ง เยี่ยวใส่หัวผี เนี่ย ผีต๋ายโหงนอนหั้น ไปเยี่ยวใส่หัวเปิ้น ไปบนเนี่ยเนาะ เปิ้นจะกิ๋นไก่กู้งไว้ เหล้าขาวควันเนี่ย เอาไปขอคนตี้เปิ้นฮู้หน่อยไปบนเนาะ เออ บ่าแก้วมันมานี่ตะวา มาเยี่ยวใส่หัว มันบ่ฮู้ว่าธรณีเจ้าตี้ หรือว่าผีต๋ายเก่าเน่าเมินมาอาศัยอยู่นี่ ประเดี๋ยวนี้มันก็ขอตั๋วข้าเนี่ยมาสุมา มาบักมาบน มันบ่ใค่สบาย ขอถอดพิษถอดไมออกเน่อ ถ้ามันหายเมื่อยหายไข้ ข้าจะเอาไก่มาเลี้ยงกู้ เหล้าไหไก่กู้ อี้เนาะ โอ้ หายแต๊ ปี้น้องต้านผู้ฟัง หายแต๊ อ๋อ หายแต๊ก็ไปเลี้ยงเปิ้นเนี่ย อันนี้เลยมีกำว่าสืบต๋ามกั๋นมาว่า ผียังขอได้ คนขอกั๋นบ่ได้จาใดอะ สิ่งตังหลายตี้กล่าวเนี่ย มันจะมีอยู่ทั่วไป บ่ใจ้เป๋นปุคคลาธิฐานนะ ปี้น้องต้านผู้ฟัง มันมีทั่วไป โดยเฮาจะหันได้ว่าพราหมณ์หรือพุทธ บ่ว่าพราหมณ์หรือในตางพระพุทธศาสนาเนี่ย ก็ยังมีความเจื้อและเคารพนับถือสิ่งศักดิ์สิทธิ์นะ มาเป๋นเครื่องยึดเหนี่ยวตางด้านจิตใจ๋ เรียกว่าคนมนุษย์เฮาเนี่ยเป๋นส่วนนักนะ สิ่งตี้อยู่เหนือธรรมชาติ จ้วยดูแลปกปักฮักษา หื้อสามารถดำเนินชีวิตและความเป๋นอยู่อย่างปกติสุข พิธีกรรมกับความเจื้อเนี่ย เป๋นสิ่งตี้ฝังลึกอยู่ในจิตสำนึกของคนเฮา มาตึงวันเนี่ยยังบ่ได้เสื่อมนะ ปี้น้องต้านฟัง บ่ได้เสื่อม แถมบ่ปอยังเพิ่มขึ้นเรื่อยๆ เพิ่มขึ้นเรื่อยๆ ปี้น้องต้านผู้ฟัง ความเจื้อของคนเฮานะ ความเจื้อความศรัทธาเนี่ย แต่วันเมื่อบ่กี่วันตี้ผ่านมาได้มีโอกาสปบปะกับต้านผู้ฮู้ ตี้มีความเคารพเลื่อมใสในตางพุทธศาสนา บอกว่าคนเฮาในยุคปัจจุบันเนี่ย ป้อหลวง มันเจื้อ เจื้อล้ำไป เจื้อเกินไปแต๊ โอ้ เจื้อหยังเจื้อเกินไป เจื้อสิ่งศักดิ์สิทธิ์เนี่ยก่ะ พี่น้อง ไปเอาพระเจ้าเป๋นเทพ เอาพระพุทธรูปเป๋นเทพเจ้า ไปบนอันนั้น ไปบนอันนี้ นะ เออ อันก๋ายเนาะ เนี่ย ปี้น้องต้านผู้ฟัง ลองใจ๊จิตของตั๋วเก่าเนี่ย กึ๊ดผ่อ ระพุทธรูป ซึ่งเป๋นสารรูปขององค์พระสัมมาสัมพุทธเจ้า เฮาอย่าไปกึ๊ด จะไปหลงว่าเนี่ยคือเทพเจ้า คือเทพเจ้า เอาพุทธเจ้า เอาสารรูปของพุทธเจ้ามาเป๋นเทพเจ้า ไปบนนั้นบนนี้ หนึ่งในร้อยอะ บางทีมันสำเร็จก็ดีไป ถ้ามันบ่สำเร็จก็เสื่อมไปละ โอ้ พระเจ้าวัดนั้นบ่ศักดิ์สิทธิ์ พระเจ้าวัดนี้บ่ศักดิ์สิทธิ์ ถ้าว่าเป๋นจาวพุทธแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง คนตี้เปิ้นอู้ฟังเนี่ย เปิ้นบอกว่า ถ้าเป๋นจาวพุทธแต๊ๆ เนี่ย บ่น่าทำอย่างนั้น บ่น่าทำ แล้วหยุดได้แล้ว นะ อันนี้เป๋นสิ่งตี้เปิ้นอู้หื้อฟัง แล้วก็ฝากป้อหลวงเอาไปออกรายก๋านกำ ปี้น้อง อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านฟัง หื้อใจ๊จิตสำนึก ว่าถ้าเฮาจะเจื้อหยังก็หื้อเจื้อแต๊ๆ ถ้าบ่เจื้อก็บ่ต้องเจื้อแต๊ๆ ประก๋านสำคัญอย่าไปหูเบา คนตี้หูเบาเนี่ย ปี้น้องต้านฟัง มักจะโดนเปิ้นจุ มักจะโดนเปิ้นหลอก เมี้ยนหมด สารพัดอะ ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยมันฉลาด มันเหมือนก่อน คนเฮามันฉลาด กึ๊ดหาวิธีขึ้นมาเรื่อยๆ แต่ก่อนนี้เปิ้นจะมีก้าป๋าใหญ่กิ๋นป๋าน้อยลง บ่าเดี่ยวนี้ผมว่าป๋าน้อยป๋าใหญ่กิ๋นกั๋นไปเลย โป๊หัวฮู้หาง คนตี้มีความกึ๊ดก้าวไก๋ ตี้มีปัญญาเฉียบแหลม แตนตี้จะใจ๊ปัญญาไปในตางตี้ถูกต้อง กลับใจ๊ปัญญานั้นไปในตางตี้เสื่อม นะ แนะนำคนไปในตางตี้บ่ชอบ แนะนำคนไปในตางตี้ผิดตี้บ่ถูก นะ เนี่ยเปิ้นโทรมาอู้ฟังอะ ว่า เอ๊ะ มันใจ้ละป้อหลวงเนาะ มันใจ้ อันนี้ก็เป๋นเรื่องตี้นำกำอู้ของคนอื่นมาเล่าหื้อฟัง ว่าความเจื้อของคนเฮาเนี่ย เฮาจะต้องเจื้อ แล้วก็มีเหตุมีผล ว่าอย่างนั้นควร อย่างอี้บ่ควร อะหยังก็จ้าง ปี้น้องต้านผู้ฟัง มันต้องมีผลของมัน เมื่อเฮาปลูกต้นไม้ เฮาก็ต้องได้กิ๋นผลของมัน ปลูกผักกาด พอมันใหญ่ขึ้นมา เฮาก็ได้กิ๋นมัน ปลูกมะม่วง ปลูกมะขาม ปลูกทุกอย่างได้กิ๋นผลของมันหมด เพราะทุกอย่างจะต้องมีเหตุมีผล ในตางพุทธศาสนาของเฮานั้น เปิ้นบ่ได้มีข้อห้ามไว้ บ่ได้บัญญัติ ว่าบ่หื้อเจื้อเรื่องนั้น บ่หื้อเจื้อเรื่องนี้ เปิ้นอนุโลมหื้อ แต่จะไปหื้อมันเกินเลย จะไปหื้อมันเลยเถิด นะ คนตี้มีศรัทธา ก็หื้อมีศรัทธาปอดีปอดี หื้อมีสติปัญญาตวย บ่ใจ้ว่าศรัทธาแต๊ศรัทธาว่า จ๋นบ่เหลือหยังสักอย่างด้วยความศรัทธา เมื่อเฮาศรัทธาแล้วเฮาจะไปเกรงใจ๋ ปี้น้องต้านผู้ฟัง ถ้าเฮาเมาเกรงใจ๋เนี่ย เดี๋ยวจะทำหื้อสิ่งตี้เฮาศรัทธานั้นน่ะ เลื่อนลอย หรือว่าเสียท่า หรือว่าพลาดท่า เหมือนกับกำบ่าเก่าตี้ว่า สี่ตี๋นฮู้ผะเลิดน่ะ สี่ตี๋นฮู้พลาด นักปราชญ์ก็ย่อมเผลอ เพราะก๋านลืมตั๋ว คนเฮากู้คน บ่ว่าจะอยู่ในสถานะใด ปี้น้องต้านผู้ฟัง คือมันเป๋นคนน่ะ จะอยู่ในฐานะใด จั๊นไหน ระดับไหนก็จ้าง มันเป๋นคนน่ะ มันบ่ใจ้เหาะเหินเดินอากาศได้ลูก เตียวได้อย่างเฮา กิ๋นได้อย่างเฮา กึ๊ดได้อย่างเฮา ไปไหนไปไหนอย่างเฮา มีกิเลสตัณหาราคะเหมือนกั๋นหมดกู้คน บ่มีใผวิเศษสักคน ปี้น้องต้านผู้ฟัง อันนี้เป๋นเรื่องจริงในโลกมนุษย์เฮานี้ เพราะฉะนั้นทุกอย่างอะ จะขึ้นอยู่กับเฮา เฮาจะต้องใจ๊สติปัญญาในก๋านดำรงชีพ ในก๋านดำรงชีวิตประจ๋ำวันของใผของมัน จะทำอะหยังหื้อกึ๊ดเสียก่อน หื้อกึ๊ดเสียก่อน จะเจื้ออะหยังก็หื้อกึ๊ดหื้อมันดีนะ อันนี้ก็เป๋นเรื่องตี้นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง เปิ้นมาอู้ฟังก็เอามาฝากไว้ ครับ ปี้น้องต้านผู้ฟัง หื้อเป๋นข้อกึ๊ด ต้านสามารถนำไปผสมผสานได้ แถมต้านนึ่งเปิ้นก็โทรมาบอกว่า ป้อหลวง คนตี้เปิ้นฉลาด คนตี้เปิ้นหลวก คนตี้เป๋น เป๋นผู้ตี้มีสติปัญญา คือคนตี้เปิ้นมีประสบก๋ารณ์และก๋านเฮียนฮู้เนี่ย ผมบ่กั๋วนายหรอก อ๋อ เนาะ ผมกั๋วคนง่าวเนาะ อวดลวกแต๊ป้อหลวง ฮะ กั๋วคนง่าวเนาะ อวดลวก กั๋วคนเหลี่ยมเนี่ย ฮู้บ่แต๊ละ อู้ไปเลย นะ บ่กึ๊ดเถิงใจ๋คนนั้นคนนี้ เป๋นคนตี้น้ำล้นคุ น้ำล้นปิ๊บว่ะ ใผอู้หยังตึงบ่ฟัง เอาขี้ข้างเข้าถู เอาความกึ๊ดของมันว่า เปิ้นฮ้องคนง่าวแล้วก็อวดลวก คนฮู้บ่แต๊แล้วอวดลวก คนประเภทเนี้ยทำหื้อเกิดก๋านแตกแยกในสังคม อ๋อ ถ้าจะแต๊เนาะ บ้านไหนมันตึงมีก็หาป้อหลวงเนาะ ก็บ่ฮู้นาย ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะร้อยอันปันเรื่อง จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ หลัง มช. ปี้น้องต้านผู้ฟัง ซึ่งเป๋นแม่ข่ายหลัก นำเอาเสียงนี้ รีเลย์ไปยังสถานีวิทยุแถมสามสี่สถานี และก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ต้านผู้อำนวยก๋านสถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเชียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ก็ได้หื้อก๋านอนุเคราะห์เมตต๋า ลิงก์เอาสัญญาณเสียงนี้ เผยแผ่สู่ปี้น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหินนั้นเป๋นของปี้น้องคนฟังทุกต้าน เป๋นเจ้าของ ก็จ้วยกั๋นทะนุบำรุงปี้น้องต้านผู้ฟัง ถ้าบ่มีก๋านทะนุบำรุง ก็เดี๋ยวมันลุ มันลุกำนี่ใจ๊เวลาเป๋นหลายวัน เป๋นอาทิตย์สองอาทิตย์ มันเถิงจะดีเหมือนเก่าได้ เพราะนั้นจะบ่ลืมเนาะ จ้วยกั๋นทะนุบำรุง ใก้ละปี้น้องต้านผู้ฟัง ใก้จะเสี้ยงปี๋ละ ปี๋ 2564 จะผ่านไปละ นับวันได้ละ ยังแถมบ่กี่วันละ ก็จะย่างเข้าสู่ปี๋ 2565 อายุของเฮาก็เสี้ยงไปแถมปี๋ ละอ่อนก็จะใหญ่ขึ้นมาแถมปี๋เนาะ ใผมีลูกมีหลาน มีละอ่อนน้อย ตึงอิดพ่อง ปุ้นน่ะ ถ้าเขาอายุ 11 12 บ่เอาถือสบาย สบายอกสบายใจ๋นะ ช่วงอายุ 4 5 6 ปี๋นี่ โอ้ เหนื่อย ในช่วงเนี้ย ปี้น้องต้านผู้ฟัง ก็มีคนเขียนค่าวอวยพรส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ มาหื้อสองฉบับ ก็เลยจะแจ้งประชาสัมพันธ์ว่าใผตี้ฮักค่าว และก็มีความสามารถแต่งค่าว ส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ ก็ส่งมาหื้อป้อหลวงได้เนาะ ปี้น้องต้านผู้ฟัง เพื่อจะได้นำเอามาออกอากาศ แล้วก็จะมาพิจารณาว่าค่าวของใผนะ มันมีข้อความตี้มีสาระ เป๋นกำตี้ฟังแล้วไพเราะ อ่านแล้วบ่ข้องบ่ขัดอี้นะ เหมาะสมกับเป๋นกำอวยพรส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ก็จะพิ จารณามอบรางวัลหื้อ ปี้น้องต้านผู้ฟัง ก็ส่งมาได้ ฉบับตี้เปิ้นส่งมาเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะเขียนว่า ปี๋ 2565 ย่างเข้ามาแล้ว แถมบ่กี่วันตังหน้า ขอหื้อปี้น้องเจ้าข้า อยู่กั๋นสุขี ร่ำรวยมั่งมีเหมือนกั๋นทั่วหน้า เยียะก๋านทำงานขอหื้อมีความเจริญก้าวหน้า อย่าเจ็บเป๋นหยังเน่อ ปี้น้องเจ้าข้า ลูกหลาน อาวอาเปื้อนป๊อง อย่าหมองหม่นเศร้าอันใด สะปะโรคร้ายหื้อหลีกหนีไก๋ ตังเคราะห์และภัยอย่าได้มาใก้ ตังเคราะห์และภัยอย่าได้มาใก้ อันนี้เปิ้นส่งมาหื้อ ใผตี้แต่งได้ ก็ส่งมาได้เน่อ ปี้น้องต้านผู้ฟัง ก็ส่งมาตี้ป้อหลวงสว่าง ธาตุอินจันทร์นี่แหละ บ้านต้าร้องขี้ควาย มันจะมีป้อหลวงเดียวอะ ป้อหลวงสว่าง ธาตุอินจันทร์ หมู่ 3 บ้านต้าร้องขี้ควาย ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ หรือว่าใส่เลขตี้ตั๋วเองก็ได้ 10/3 เน่อ ป้อหลวงสว่าง ธาตุอินจันทร์ เลขตี้ 10/3 บ้านต้าร้องขี้ควาย ตำบลสันผีเสื้อ อำเภอเมือง จังหวัดเจียงใหม่ เบอร์โทรก็เบอร์เก่านะ ปี้น้องต้านผู้ฟัง 081 706 5056 หรือว่าต้านแต่งแล้วต้านบ่ส่งมา จะอ่านออกอากาศก็ได้ ก็เดี๋ยวภายในอาทิตย์หน้าเนี่ย ปี้น้องต้านฟัง ป้อหลวงก็จะโทรศัพท์ตั้งโต๊ะมาตั้งละ ต้านสามารถโทรเข้ามาร่วมรายก๋านได้ เสียงออกวิทยุปะ ออกรายก๋านได้ ค่าวบทใดตี้มันเข้าท่าไอ้เนาะ ก็จะมอบสินน้ำใจ๋หื้อ ต๋ามบอกเตื้อว่าเป๋นอะหยัง รับรองว่าบ่ใจ้ป๋ากระป๋องกับมาม่า ถ้าต้านบ่ส่งมา ต้านจะอ่านออกอากาศก็ได้ ก็ออกในรายก๋านของป้อหลวงเนี่ย เตรียมไว้เน่อ เฮาจะเริ่มอาทิตย์หน้านี่ละ เพราะต๋อนนี้มันใก้จะเสี้ยงปี๋ละ ปี้น้องต้านผู้ฟัง โบราณครูบาอาจ๋ารย์เปิ้นกล่าวว่า ห้ามเพลิงไว้บ่หื้อมีควัน ห้ามสุริยะแสงจันทร์บ่หื้อส่องแจ้ง ห้ามบ่หื้ออายุของคนเฮานี่เลื่อนไป มันห้ามบ่ได้ ปี้น้องต้านผู้ฟัง มันห้ามตึงบ่ได้ เหมือนกับห้ามคนเฮาเนี่ยบ่หื้อว่าหยังใผน่ะ ห้ามบ่หื้อนินทาคนนั้น บ่หื้อว่าคนนี้ มันห้ามตึงบ่ได้ แต่ตี้คนเฮาสามารถห้ามได้ คือห้ามตั๋วเอง ห้ามตั๋วเอง ห้ามตนเอง หื้อท่องจ๋ำไว้ในใจ๋เต๊อะ ปี้น้องต้านผู้ฟัง กำบ่าเก่าโบราณแหมกำนึ่งตี้เปิ้นว่าไว้ หื้อปิดปากไว้ บ่อู้จ๋า ดีกว่านินทาเปื้อนบ้าน หื้อปิดปากไว้ บ่อู้จ๋า ดีกว่านินทาเปื้อนบ้าน อันนี้เป๋นกำโบราณบ่าเก่า ตี้คนแต่ก่อนเปิ้นแต่งแต้มเขียนไว้ มันตึงดีแต๊ ปี้น้องต้านผู้ฟัง ปัญหาตี้มันเกิดขึ้นตึงวันตึงวันเนี่ย เพราะคนเฮาเนี่ยไปก้าวก่ายกั๋น บ่อยู่ใผบ่อยู่มัน บ่ทำหน้าตี้ของตั๋วเก่า ไปก้าวก่ายคนนั้น ไปก้าวก่ายคนนี้ ก็เลยมีก๋านทะเลาะเบาะแว้ง บ่ว่าจะเป๋นความกึ๊ดความอ่านก็บ่ลงรอยกั๋น เลยเป๋นฮอย หื้อเกิดความแตกแยก คนโบราณเปิ้นกล่าวเนาะ ปี้น้องต้านผู้ฟัง ว่าบ้านเมืองเฮาเนี่ย ถ้าเฮามีความสมัครสมานสามัคคีกั๋นเนี่ย ใผมาตี๋ มาแย่ง มันจึงบ่ได้ ปี้น้องต้านผู้ฟัง เพราะว่าคนหมู่นั้นมีความสมัครสมานสามัคคีรวมตั๋วกั๋นเป๋นนึ่ง บ่มีก๋านแตกแยก บ่ว่าใผจะมายุแยงตะแคงลั่ว ใผจะมาลักษณะรูปใดก็แล้วแต่ เพราะคนในสังคมชุมชนนั้นเปิ้นมีความสมัครสมานสามัคคี อยู่กั๋นเหมือนปี้เหมือนน้อง เปิ้นจ้วยกั๋น เปิ้นฮักกั๋น เปิ้นบ่ว่าหยังหื้อใผ แต่ใผมารุกรานมาเบียดเบียนเปิ้นนี่บ่ได้ เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาทำต๋ามปู่ย่าต๋ายายตี้เปิ้นปฏิบัติสืบต๋ามกั๋นมาเนี่ย เฮาสามารถตี้จะร่วมกั๋นพัฒนาบ้านตนเอง หื้อเกิดความเจริญรุ่งเรืองได้ ใผมาฮู้มาหัน ได้มาแอ่ว มาเยี่ยม มาจื้อ มาใจ๋ ก็ม่วนอกม่วนใจ๋ แล้วใค่มาแถมอีกอะ เพราะบ้านนั้นน่ะ เปิ้นมีความฮักสมัครสมานสามัคคี เปิ้นรวมกั๋นเป๋นนึ่งเดียว บ่ทะเลาะเบาะแว้ง ทำตนเองอยู่ต๋ามหน้าตี้ของใผของมัน บ่ล่วงละเมิด บ่ก้าวก่ายคนนั้นคนนี้ อันเนี้ยได้จื้อว่า สร้างสังคมหื้ออยู่เย็นเป๋นสุข หรือจะฮ้องต๋ามแบบนึ่งก็คือ อยู่ดีมีสุข ตราบใดตี้สังคมชุมชนนั้นๆ เนี่ย มีก้าก๋านทะเลาะเบาะแว้ง แย่งกั๋นเป๋นใหญ่ ลู่กั๋นใค่เป๋นคนนำคนเนี่ย บ่ลงหัวกั๋น นอกจากมันจะหาความเจริญบ่ได้แล้ว ทำหื้อสังคมเสื่อม ทำหื้อสังคมนั้นเสื่อม ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเป๋นสิ่งตี้บ่ควรกระทำ ตี้อู้ต๋อนต้นรายก๋านว่าในโอกาสตี้เฮาเกิดมาเป๋นคน เฮาต้องร่วมมือกั๋น และพยายามสร้างความสมานฉันท์หื้อเกิดขึ้นในสังคมชุมชนของเฮา เปื้อใผ เปื้อลูกเต้าเหล่าหลาน เปื้อเยาวชน ตี้เป๋นลูกหลานของเฮา ได้อยู่อาศัยกั๋นต่อไปในอนาคต อยู่แบบอยู่ดีมีสุขอะ ปี้น้องต้านผู้ฟัง อยู่ม่วน เปิ้นคนอื่นมาแอ่วหา ก็ม่วนอกม่วนใจ๋ ไปแล้วใค่มาแถม อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ดอยหรือว่าภูเขา ย่อมบ่สะเทือนเพราะแรงลม ราชบัณฑิตคนผู้ฮู้ คนตี้มีก๋านศึกษา คนตี้เปิ้นมีภูมิปัญญา ย่อมบ่หวั่นไหวเพราะกำนินทา หรือกำสรรเสริญนะ คนเฮาทุกคนน่ะ ปี้น้องต้านผู้ฟัง มีความดีงามเหมือนกั๋นหมด แต่บ่ใจ้ว่าดีตึงหมดนะ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ามันดีหมด บ่ใจ้ ทุกคนจะต้องมีตึงดีตึงเสีย จะต้องมีความบกพร่องเป๋นธรรมดา ทุกสิ่งตี้จะสำเร็จได้นั้น อยู่ตี้ความพยายามของคนเฮา ทำไปเต๊อะ ก้อยทำไป เหมือนกับกำคนโบราณเปิ้นกล่าวว่า เฮาเป๋นคนทำมัน เฮาเป๋นคนเยียะมันน่ะ กำเดียวมันตึงสำเร็จ เมื่อเฮาตั้งใจ๋ทำสิ่งใดอะ ปี้น้องต้านผู้ฟัง ย่อมสำเร็จในสิ่งนั้น มีจีวิตตี้ขาดคุณธรรม ย่อมขาดความสุข จักอยู่เคียงคู่กับความตุ๊กข์บ่สุขสันต์ เหมือนดั่งโลกนี้ขาดเดือนกับตะวัน ย่อมมีแต่ความมืดมิดไร้ทิศทาง ทุกคนนะ ปี้น้องต้านผู้ฟัง ถ้ามีจีวิตตี้ขาดคุณธรรม บ่มีศีล บ่มีธรรม บ่มีคุณธรรมประจ๋ำจิตใจ๋ของตั๋วเก่า ย่อมจะปบปะแต่ความตุ๊กข์ หาความสุขบ่ได้ อันนี้ครูบาอาจ๋ารย์โบราณ ราชบัณฑิตนักปราชญ์เปิ้นกล่าวไว้ โดยเฉพาะคนตี้ถามมาตะกี้น่ะ ว่าคนตี้เปิ้นเป๋นผู้ฮู้ คนตี้เปิ้นเป๋นราชบัณฑิตเนี่ย ผมบ่กั๋วป้อหลวง เปิ้นมีเหตุมีผล แต่คนง่าวแล้วอวดหลวกเนี่ย มันบ่ฮู้จักเหตุจักผล อันไหนตี้ถูกต้องบ่ถูกต้องมันบ่ฮู้ อันใดตี้มันจะทำหื้อเกิดก๋านแตกแยกมันบ่ฮู้ มาขี้ข้างมันว่า ขี้ข้างเขาถู เอาใจ๋มันว่า ใผว่าหยังใผมันก็ว่า ใผเยียะหยังหื้อใผมันก็เยียะ มันบ่กึ๊ดเถิงว่าผลเสียจะมาตังหน้า มันบ่กึ๊ด ก็ฟังดูแล้วก็มีข้อกึ๊ดลึกซึ้งเหมือนกั๋นเน่อ ปี้น้องต้านผู้ฟัง บ่ว่าเฮาจะฮู้ หรือเฮาจะมีแนวกึ๊ดอย่างใดก็แล้วแต่เต๊อะ เฮาจะต้องยอมฮับ ปี้น้องต้านผู้ฟัง เหตุผล โดยยึดหลักความถูกต้อง กำว่าโปร่งใส สุจริต เที่ยงธรรมเนี่ย จะต้องมีความซื่อสัตย์ แล้วก็โปร่งใส แล้วก็เที่ยงธรรม ชอบธรรมตวยนะ ถ้าใผมีสามสิ่งเนี้ย ปี้น้องต้านผู้ฟัง อยู่ในจิตในใจ๋ของตนเองเนี่ย ย่อมนำพาสังคมชุมชนนั้น ไปสู่ความเจริญได้ แต่ถ้าเอามาขัดกั๋นเนี่ย ใผว่าหยังมาก็ขัดกั๋นไปเหีย หันเปิ้นทำความดีนะ โอ้ ใจ๋เต้น สั่น ใค่ด่าใค่ว่าเปิ้น อันเนี้ยมันหาความเจริญบ่ได้ ในตี้สุดนำผลเสียก็คือความเสื่อม มาเถิงตนเอง รวมไปเถิงลูกเต้าเหล่าหลาน ปี้น้องต้านผู้ฟัง อันนี้น่าเป๋นห่วง เพราะฉะนั้นบ่ว่าเฮาจะฮู้จะใดก็จ้างนะ เฮาต้องมีเหตุมีผล ต้องแป๋งใจ๋หื้อเปิ้น แป๋งใจ๋หื้อคนอื่น นะ อันนี้ก็ฝากไว้เน่อ ฝากไว้ กรรมเกิดจากก๋านกระทำ กรรมเกิดจากก๋านกระทำ มีตึงกรรมดีและก็กรรมบ่ดี นะ กำว่าจิตวิญญาณ คือสิ่งตี้สิงอยู่ในร่างของคนเฮา ในขณะตี้เฮายังมีจีวิตอยู่ ถ้าหากเมื่อใดวันใดตี้คนคนนั้นเสียจีวิต หรือว่าต๋าย จิตวิญญาณก็จะออกจากร่าง เที่ยวล่อนเล่ไปหาตี้เกิดใหม่ ไปหาตี้อยู่ใหม่ ไปอยู่ในภพใหม่ โดยทิ้งร่างตี้เกยอาศัย ตี้ฮ้องว่าศพ ศพ เพราะวิญญาณมันถอดไปแล้วลูก จิตวิญญาณถอดไปแล้ว ไปอยู่ในภพใหม่แล้ว ละก้าร่างไว้ เลยฮ้องว่าศพ เนี่ย เลยฮ้องว่าซากศพ บ่มีใผต้องก๋านใค่ได้ ในตี้สุดก็เอาไปเผา ก๋ายเป๋นขี้เถ้า ก๋ายเป๋นขี้ดิน ก๋ายเป๋นปุ๋ย คืนสู่ธรรมชาติ ตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง มีหลายคนนะ โทรมาหาตี้เปิ้นคนฮู้ ว่าตึงวันตึงวันเนี่ย ผมบ่กั๋วแล้วผีอะ ป้อหลวง เขาว่าหั้นมีผี นี่มีผี ผมตึงบ่กั๋ว โห ยาน่ะ ตึงบ่กั๋วเลยกา บ่เจื้อกา เจื้อกา เพราะตึงวันนี้เฮาอยู่กับผีอยู่อะ โห ไปอยู่กับผีอย่างใดน่ะ ก็จิตวิญญาณเฮามาแฝง มาอาศัยอยู่ในร่างของคนโลก ป้อหลวง ตึงวันเนี่ย พอต๋ายไปก็ถอดจิตออกไป เฮาก็ก๋ายเป๋นผี ตึงวันนี้เฮาก็อยู่กับผีอะ มันหนีบ่ป๊นกั๋น วันใดวันนึ่ง เฮาก็ก๋ายเป๋นผีนั่นแหละ เอ๊ะ ฟังแล้วก็เข้าท่า ถ้าใผผู้ใดเมื่อยังมีจีวิตอยู่เป๋นคน ได้ทำบุญนัก แม้นว่าจะต๋ายไปเป๋นผี แถมบ่เมินก็ได้เกิดมาเป๋นคน ตี้เฮาตังหลายมักจะได้ยินกำว่าวัฏสงสาร ก็คือก๋านเวียนว่ายต๋ายเกิด เมื่อเกิดมาเป๋นคน กำว่ากิเลสมันตึงโตยมา ปี้น้องต้านผู้ฟัง มันตึงโตยมา เพราะว่ามันอาศัยอยู่กับจิตใจ๋ของคนเฮาไปจ๋นต๋ายอะ ปี้น้องต้านผู้ฟัง ต๋ายแล้วมันก็ยังแฝงอยู่ตวยหั้นน่ะ ไปเกิดแถมจาติแถมภพนึ่ง มันก็ยังโตยไปอยู่ ด้วยเหตุนี้ครูบาอาจ๋ารย์จึงได้กล่าวว่า กรรมดี กรรมบ่ดี กิเลสตัณหา อยู่ในตั๋วของคนเฮา อยู่ในตั๋วของคนเฮาเนี่ย ปี้น้องต้านฟัง อันนี้ก็มาเล่ามาอู้ฟัง ปี้น้องต้านฟัง ก็เป๋นเรื่องจากประสบก๋ารณ์พ่องอะ จากก๋านตี้ได้ยินได้ฟัง แล้วก็บางอย่างก็ได้ปฏิบัติมา ปี้น้องต้านฟังก็หันว่า เอ๊ะ มันมีประโยชน์ ก็ได้นำมาอู้มาเล่าสู่กั๋นฟังนะ ก็เอามาฝากปี้น้องต้านผู้ฟัง นี่เปิ้นมาอู้ฟัง โทรมาหา ก็มาอู้เถิงความเจื้อ ซึ่งถือเป๋นสัญชาตญาณนึ่งในก๋านอยู่รอดของชีวิต ด้วยเหตุตี้จาวล้านนาของเฮาเนี่ย ปี้น้องต้านผู้ฟัง คุ้นเคยกับความเจื้อตางด้านไสยศาสตร์มาก่อน เป๋นต้นว่าไปหาหมอดูพ่อง ไปหาหมอตี้เปิ้นแป๋งเตียนพ่อง นะ ไปดูลายมือพ่อง ต่อมาอย่างไพ่เนี่ย ปี้น้องต้านผู้ฟัง ไพ่ป๊อกไพ่อย่างเนี่ย ไพ่อย่างก็เปิ้นฮ้อง เซียมซีพ่อง อะหยังตังหลายเหล่าเนี้ย หมู่นี้มาทีหลัง สมัยก่อนแต๊ๆ เปิ้นจะเปิดปั๊บหนังสาเนาะ ไล่กว่าอายุปี๋นี้มันตกอะหยัง ตกอันใด อันนี้เป๋นความเจื้อของคนเฮา ต่อมา คนตี้มีภูมิความฮู้ ปี้น้องต้านผู้ฟัง ก็เอามาพลิกแพลง เกือบจะเรียกได้ว่าเป๋นธุรกิจอะ อย่างนึ่งนะ เลยก๋ายเป๋นเอกลักษณ์ ก๋ายเป๋นลักษณะนิยมอะ ปี้น้องต้านผู้ฟัง ในก๋านยึดถือ ในสิ่งตี้เร้นลับเป๋นตี้พึ่งตางใจ๋ของคนเฮา อันเนี้ยปี้น้องต้านผู้ฟัง น่าเป๋นห่วง ถ้าเฮามีความเจื้อและยึดถือจ๋นเกินไปเนี่ย มันจะฝังลึกอยู่ในจิตวิญญาณของตั๋วเก่านะ ต้านลองติดต๋ามข่าวผ่อเต๊อะ ลองติดต๋ามข่าวว่าต้องมีสะปะสะเปด เพราะอย่างในพุทธศาสนานั้นเปิ้นมีข้อห้าม ว่าห้ามอย่างอั้นห้ามอย่างอี้บ่ได้ ทำอย่างอี้อั้นบ่ได้ แล้วแต่ประชาธิปไตยอะ สิทธิของใผของมัน เมื่อมันเปิดกว้าง ปี้น้องต้านฟังก็เลย มีพิธีกรรมอะหยังต่างๆ เกิดขึ้นต๋ามความเจื้อของคน มาเมินละ มาเมิน แล้วมีก๋านพัฒนาไปเรื่อยๆ มันมาจบต๋อนตี้ว่าลืมตั๋วเก่า ไอ้คนตี้ฮู้ ทำเป๋นธุรกิจก็ไปจุคนตี้บ่ฮู้เนี่ย ไอ้คนตี้เจื้อก็เจื้อแต๊เจื้อว่า มันมากู้กับศรัทธา ปี้น้องต้านผู้ฟัง เหมือนกับว่าวันนี้วันเกิด เออ ลูกเอ๋ย วันนี้วันเกิดเน่อ ไปตานขันข้าวเหีย ไปวัดเหนือวัดใต้ ขอตุ๊เจ้าเปิ้นมั่นมือ เปิ้นมั่นมือแล้วขอเปิ้นพรมน้ำมนต์หื้อ เป๋นก๋ำลังใจ๋อย่างนึ่ง ปี้น้องต้านผู้ฟังเนี่ย อันเนี้ย แต่ก่อนเนี่ย หลายปี๋ผ่านมาเนี่ย มีก๋านห้าม ห้ามพระสงฆ์ ห้ามใผ ใผ ใผเนี่ย ตี้เป๋นเถระครูบาอาจ๋ารย์เนี่ย พรมน้ำมนต์เนี่ย มันบ่ใจ้แนวพุทธ ก็มันเป๋นสิ่งนึ่งตี้ยึดฝังลึกอยู่ในจิตวิญญาณของปี้น้องศรัทธา ปี้น้องต้านผู้ฟัง ถ้าไปไหนตุ๊เจ้าเปิ้นมัดมือตบหัว หื้อพรมน้ำมนต์ หันว่ามันจุ่มใจ๋อะ ก็แล้วมีก๋านพรมน้ำมนต์ มันไปเตื้อสองเตื้อ ก็ได้มาหายแซม ดึงไปใก้ซ้ำๆ อะ เพราะมันมีความเจื้ออย่างนั้น ความเจื้อนั้นๆ ก็เลยนำมาใจ๊กับพระรัตนตรัยเฮา ปี้น้องต้านผู้ฟัง หรือในตางพุทธศาสนา จ๋นนึกเลยเถิดไปต่างๆ นานา ยึดถือ แบบมีความเจื้อบวกกับความเสื่อมศรัทธา เลยนึกเอาพระพุทธรูปเป๋นเหมือนเทพเจ้า มีก๋านบนบานศาลกล่าวต่างๆ โดยบ่ได้นึกเถิงพรหมลิขิตว่าวิถีชีวิตของคนเฮาจะต้องเป๋นไปต๋ามพรหมลิขิตนะ ตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยจะต้องเป๋นไปต๋ามพรหมลิขิต ก็คือเป๋นไปต๋ามผลแห่งกรรม ปี้น้องต้านผู้ฟัง อันนี้บ่มีใผกล้าอู้นะ ป้อหลวงเอามาอู้ คนเฮาทุกคนน่ะจะต้องเป๋นไปต๋ามผลแห่งกรรมตี้ตนเองกระทำ ก็คือกรรมของใผของมัน ส่วนตี้เฮาทำไปแล้วมันจะนักจะน้อยขึ้นอยู่กับบุญวาสนาตี้เฮาสั่งสมไว้ต๋ามกำนึ่ง ถ้าเฮาบ่เกยสั่งสมบุญเลยเนี่ย ปี้น้องต้านผู้ฟัง เฮาบ่เกยทำบุญเลย จิตใจ๋เฮา ปากเฮาว่าบ่ได้ แต่ใจ๋เฮาบ่ตวยฮะ เออ กิ๋นบุญก็ตวยหำซ้ำเนี่ย มันเกิดซ้ำเฮานักขึ้น แต่ถ้าบุญตี้เฮาสั่งสมไว้มันนัก มันก็จะลดน้อยไว้ มันลดน้อยไป เปิ้นฮ้องว่ากรรมใผกรรมมันตี้ได้สร้างไว้ ใผสร้างกรรมดีไว้นัก เกิดมาก็จะได้ปะได้ปบกับสิ่งตี้ดีๆ นักๆ ตรงกั๋นข้าม ถ้าใผในเมื่อในอดีตชาติ หรือว่าตั้งแต่อดีต เมื่อเฮาเกิดมาเป๋นคน ตั้งแต่เกิดมาจ๋นเถิงปัจจุบันเนี่ย สร้างความบ่ดีไว้นัก มันก็จะต้องได้สิ่งตี้ตนเองกระทำนั้นๆ หลีกหนีสิ่งตี้ตนเองกระทำนั้นตึงบ่ป๊น ตึงบ่ป๊น บ่ว่าจะอยู่ตี้ไหน จาตินี้ จาติหน้า ภพใด อุปมาเหมือนครั้งนึ่งเมินมาแล้ว สุนัขหรือว่าหมากู้นึ่ง มีอยู่วันนึ่งหมาตั๋วปู๊วิ่งข้ามถนน แต่วิ่งไปได้บ่ตันป๊น รถทับต๋ายคำตี้ หมาตั๋วเมียไปยืนค่อม ปี้น้องต้านผู้ฟัง ตึงเห่าตึงหอน บ่ยอมจากไปไหน ทำหื้อเป๋นหน้าตี้เวทนา คนตี้ได้ปบได้ปะได้หัน เศร้าอกหมองใจ๋กั๋นต๋ามๆ ไปหมด มีครูบาอาจ๋ารย์ต้านนึ่งเดินผ่านมา ปบปะเหตุก๋ารณ์ดังกล่าว ได้เอ่ยขึ้นว่า หมาสองตั๋วนี้เมื่อจาติก่อนเกิดมาเป๋นมนุษย์ อย่างเฮาเนี่ย มีฐานะครอบครัว ฐานะหลักฐานมั่นคง บ่ตุ๊กข์บ่จ๋น แต่เป๋นคนตระหนี่ บ่กิ๋นบ่ตาน ปี้น้องต้านผู้ฟัง บ่กิ๋นบ่ตานนะ เป๋นคนตี้มีภูมิปัญญา อู้ได้ไปเปือง มีอุปนิสัยหยังก็ดีหมดอะ แต่มันบ่ชอบกิ๋น บ่ชอบตาน สิ่งตี้เขาชอบตี้สุดก็คือ ชอบเอาหมา ชอบเอาแมวไปป่อยวัด เพื่อสร้างภาระหื้อกับพระสงฆ์องค์เณร เมื่อต๋ายจากเมืองคน หรือว่าต๋ายจากโลกมนุษย์ จิตวิญญาณล่อนเล่หาตี้เกิดบ่ได้ ไปปะหมาต๊องแก่ใก้คลอด หรือก่ำลังเจ็บต๊องใก้จะเกิด จิตวิญญาณก็ตกไปอยู่ในต๊องของหมา เลยเกิดมาเป๋นหมา เหมือนตี้หัน ผู้เป๋นเจ้าของหมาได้ฟังหันตวย ปี้น้องต้านผู้ฟัง เออ ถ้าจะแต๊ก็หา บ้านเจ้าของหมาอยู่ใก้วัด มักจะหันหมาของตั๋วเก่าเนี่ยไปเฝ้าอยู่ตี้ประตู๋วัดเกือบจะตลอดเวลา จ๋นเถิงปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง ต่อมาก็ได้นำเอาหมาตั๋วนั้นน่ะไปฝังไว้ตี้ปื๊นต้นลำไย ก็ปรากฏว่าหมาแม่ตั๋วนั้นน่ะไปนอนเฝ้าบนหลุมฝังหมาตั๋วนั้น บ่ยอมกิ๋นข้าวกิ๋นน้ำ อยู่มาบ่เมินเต้าใด ปี้น้องต้านผู้ฟัง หมาแม่ตั๋วนั้นก็ต๋ายอยู่บนหลุมของหมาตั๋วผู้แห่งนั้น ซึ่งเป๋นเรื่องตี้น่าอัศจรรย์ อันนี้เป๋นความตี้หลวงปู่เปิ้นอู้ ภูมิปัญญาปื๊นบ้านท้องถิ่น ซึ่งสะท้อนหื้อหันเถิงวิถีก๋านดำเนินชีวิตของคนเฮา แต่ละเผ่าพันธุ์มาตั้งแต่อดีต อะหยังล้วนแฝงด้วยภูมิปัญญาตี้เอื้อประโยชน์ต่อสุขภาพจิต และถือได้ว่าเป๋น มีความสำคัญสมดุลต่อร่างกายจิตใจ๋และสอดคล้องกับสิ่งแวดล้อม คนสมัยก่อนนั้นจะใจ๊ภูมิปัญญา และก็เอื้อประโยชน์ต่อสุขภาพ ใจ๊วิถีชีวิตแบบเรียบง่าย เข้าใจ๋เกี่ยวกับโรคภัยไข้เจ็บ ต๋ามระบบความเจื้อถือและวัฒนธรรมพื้นบ้าน โดยเฉพาะก๋านติดต่อกับอำนาจเหนือธรรมชาติ เป๋นต้นว่าก๋านเซ่นไหว้ผีปู่ย่า ก๋านเซ่นไหว้ผีเจ้านาย ผีมด ผีเม็ง ผีกำ ผีสะปะ ผีหอ ผีเฮือน ธรณีเจ้าตี้ เตวบุตรเตวดา รวมไปเถิงพระภูมิ พระพรหม อะหยังตังหลายเหล่านี้ต๋ามความเจื้อของคน ความเจื้อของคนแต่ละท้องถิ่น ตี้กล่าวมานี้มันมีความสำคัญกับตางสังคมเป๋นอย่างนัก หรือว่าเป๋นอย่างมาก ภูมิปัญญาจาวบ้านซึ่งจะถือได้ว่าอยู่เคียงคู่กับปู่ย่าต๋ายาย ธรรมชาติสิ่งแวดล้อมและอำนาจเหนือธรรมชาติตี้กล่าวมานี้ เป๋นตี้มาของความอยู่เย็นเป๋นสุข ปี้น้องต้านผู้ฟัง ตึงวันตึงวันตี้เฮาได้สืบแตน ได้อยู่สุขก๋ายสุขใจ๋เนี่ย เพราะบรรพบุรุษปู่ย่าต๋ายายของเฮาเนี่ย มันสร้างสั่งสมไว้ มันสืบทอดมาเถิงเฮา ทำเฮาได้อยู่สุขสบาย แต่เฮาเนี่ยมันนำเอาสิ่งตี้ปู่ย่าต๋ายายเฮาเปิ้นปฏิบัติเปิ้นทำอะ ก็คือหนึ่ง มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ สอง ฮักปี้ฮักน้อง สร้างความสมานฉันท์สามัคคี อันตี้สามก็คือ อันใดบ่ใจ้ของเฮา ก็บ่ต้องไปสนใจ๋ ของตี้เฮาจะได้มันตึงจะได้ จะไปคดไปโกง คนโบราณเปิ้นตึงว่า ไม้คดเปิ้นเอาแป๋งขอ เหล็กงอเปิ้นเอาแป๋งคน แป๋งเขี้ยว คนคดอย่างเดียวใจ๊ก๋านบ่ได้ ต้องปรับพฤติกรรมของตนเอง บ่ใจ้ฉลาดแก๋มโกง อู้หาฉลาดปากม่วนแต๊ในใจ๋คด คนประเภทนี้คนบ่ดีอะ คบมันอะ คนดีๆ ใผบ่ใก้ เหมือนกำโบราณตี้ว่า เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวา เว้นคนป่าลาหื้อไก๋แสนโยชน์ กำอันเนี้ยมีประโยชน์ขนาด พี่น้องต้านผู้ฟัง คนในสมัยก่อนยุคก่อนนั้น คนในยุคสมัยนั้นน่ะ เปิ้นสามารถเข้าถึงโลกของจิตวิญญาณ โดยมีความเจื้อ และมีอุดมการณ์นะ อำนาจของสิ่งศักดิ์สิทธิ์ยังสร้างคุณประโยชน์หื้อกับคนในสังคมชุมชนนั้นๆ รวมใจ๋กั๋นเป๋นนึ่ง อยู่กั๋นเหมือนปี้เหมือนน้อง ทำหื้อเกิดความสมัครสมานสามัคคี เปิ้นถึงว่า ในยุคก่อนนะ เปิ้นเอาผีมาคุมคน ในยุคปัจจุบันเนี่ย เอาคนไปคุมคนนะ เอาผีมาคุมคนอย่างใด เวลาลูกเต้าเหล่าหลานจะไปตี้ไหนตี้ไหนเนี่ย จะบอกผีปู่ย่า บอกผีบ้านผีเฮือน เวลาเฮาจาวบ้าน จาวบ้านจะไปทำมาหากิ๋น จะเข้าแพร่เข้าป่าเนี่ย เฮาต้องบอกธรณีเจ้าตี้ ก่อนจะกิ๋นข้าวเนี่ยก็แป๋งกำข้าวกำนึ่ง จี๊ข้าวป๋าอาหารทุกอย่างเนี่ย เอามือจ้ำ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  แล้วก็วาง ธรณีเจ้าตี้ ข้ามาอย่างหยังก็บอกหื้อเปิ้น ขอหื้อคุ้มครองฮักษาเนี่ย ก็จะรอดปลอดภัยจากภัยอย่างตังหลายตังมวลนะ อันนี้ก็เป๋นสิ่งตี้นำมาอู้หื้อฟัง และในยุคปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง เปิ้นเอากฎข้อบังคับมาคุมคนเนี่ย เมื่อเอากฎข้อบังคับมาคุมคนน่ะ มันเกิดเด้งเนี่ย พี่น้องต้านผู้ฟัง โอ้ คนเฮาเนี่ย กำว่าคนเนี่ย พี่น้องต้านผู้ฟัง อะหยังมาคุมเขาตึงบ่ได้หรอก แต่ก่อนนี้เปิ้นใจ๊ผี เวลาไปเยียะอะหยังตี้ไหนตี้ไหนบ่ดี มาอยู่บ้านอยู่จอง ผีปู่ย่าจะด่าหัว หรือมาหั้นก็ทำหื้อป้อหื้อแม่ ทำหื้อคนนั้นคนนี้เจ็บเป๋นบ่สบาย เสร็จแล้วผีปู่ย่าก็จะมาด่าหัว คนแต่ก่อนเปิ้นมีความเจื้ออย่างนี้ เมื่อในยุคปัจจุบันมันมีก๋านศึกษาภูมิปัญญา แล้วก็มีก๋านพัฒนา หรือว่าโลกาภิวัตน์อะหยังตังหลายเหล่าเนี้ย นักขึ้น นักขึ้น นักขึ้นเนี่ย พี่น้องต้านผู้ฟัง อะหยังอะหยังมันตันสมัยหมด เป๋นต้นว่าเทคโนโลยีอะ โทรศัพท์ เฟซ ไลน์ อย่างเนี้ย พี่น้องต้านผู้ฟัง เมื่อมีก๋านศึกษานักขึ้น นักขึ้น จิตใจ๋ละอ่อนก็พัฒนาไปไก๋ เมื่อมันไปไก๋เข้า ไก๋เข้า ไก๋เข้า มันเริ่มฟังบ่ไหวละ พี่น้องต้านผู้ฟัง เลยเป๋นน้ำล้นแก้วไปแล้ว ยกตั๋วอย่างในสมัยแต่ก่อนเนี่ย ถ้าอี่ป้ออี่แม่ ปู่เปิ้นบอกว่าบ่ดีเน่อ จะไปเยียะ เฮาก็บ่เยียะบ่ทำนะลูก เปิ้นว่าบ่ดี บ่ดีนี่เฮาลองบอกละอ่อนก่า ไปเยียะมันบ่ดี เดี๋ยวมาย้อนถามเฮา มันเป๋นจาใด จาใดว่าบ่ดี เพราะอะหยังเนี่ย เฮาต้องมีเหตุผลอู้มัน เนี่ย ก๋านพัฒนาเนี่ย พี่น้องต้านผู้ฟัง มันเป๋นไปต๋ามยุคก๋าลสมัย เพราะฉะนั้นในฐานะตี้เฮาเป๋นจาวพุทธ เฮาเป๋นผู้ปกครอง เฮาเป๋นป้อเป๋นแม่ เป๋นปู่เป๋นป้า เป๋นคนนึ่งในสังคมชุมชนเนี่ย ควรจะทำตนเองหื้อเป๋นตั๋วอย่างแก่ลูกแก่หลาน เปื้อบ่หื้อวัฒนธรรมประเพณีอย่างตังหลายเหล่าเนี้ยเสื่อมไปนะ เสื่อมไป หื้อมันมีเหมือนเก่า ถามว่าภูมิปัญญาจาวบ้านมาจากไหน ก็มาจากความฮู้แบบองค์รวมของจาวบ้านตี้สั่งสมและถ่ายทอดกั๋นมาอย่างต่อเนื่องเป๋นทอดๆ เป๋น นต้นว่าสภาพของธรรมชาติสิ่งแวดล้อมตี้อยู่อาศัย สภาวะตี้บรรพชนสร้างสรรค์ขึ้น โดยเฉพาะความเจื้อเกี่ยวกับโลกและจักรวาล ตี้เป๋นตี้มาของความเจื้อตี้สืบทอดกั๋นมาจ๋นเถิงปัจจุบัน และก็มีความเกี่ยวพัน ฟังไปฟังไปเวลาหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ก้อยมาปบปะกั๋นใหม่ ในวันอาทิตย์ และก็วันเสาร์หน้า เป๋นประจ๋ำทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง และก็ทุกวันอาทิตย์ บ่ายโมงเถิงบ่าย 3 โมง ก็มาปบปะกั๋นตางสถานีวิทยุแห่งนี้ ขอหื้อปี้น้องต้านผู้ฟังโจคดีมากั๋นกู้คู่กู้คน กิ๋นได้นอนหลับ สุขภาพแข็งแรงสมบูรณ์ จากกับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ